কিয়ামতর ময়দানত আঁর মাহবুব নবী, হায়াতুন নবী, মদিনাওয়ালা নবী, আল্লাহর আরশে আজিমর নিচে সিজদাত ফরিবো। হডে ফরিবো দে? সিজদাত ফরি রব্বি হাবলি উম্মতি হই হই হাঁদিবো দে। আল্লাহ, আঁর উম্মতরে মাফ গরি দেছো না। আল্লাহ, আঁর উম্মতরে মাফ গরি দেছো না। আদমত্তুন ঈসা রুহুল্লাহ ফইয্যন্ত সমস্ত নবী অল চাইবো দে আল্লাহরে রাজি গরিবাল্লাই হারে? ডঁর গরি হঅ না। বেগ্গুনে চাআ দে মুনিবরে রাজি রাখিবাল্লাই, আল্লাহরে রাজি রাখিবাল্লাই। আর আঁর খোদা লা ইলাহা ইল্লাল্লাহ হঅ দে আঁই তো, বেগ্গুনে আঁইরে রাজি গইত্তো চাআ দে, আর আঁই খোদাই আঁর মুস্তফারে রাজি রাইকতাম চাই। ও বন্ধুরে, কি দিলে খুশি অইবা, কি দিলে খুশি অইবা, এক্কানা হঅ না বন্ধু। বন্ধুরে, তোঁয়ারে কি দি খুশি গইত্তাম? আল্লাহ আঁরে কি দি খুশি গরন ফইত্তো ন? ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। আল্লাহ হতক্ষণ হইল্লে হঅ দিয়া, অদে খুশি হইল্লে গরি গইজ্জুম ইয়ান হঅন ফইত্তো ন। অদে হতন খুশি লাইবো হঅ দে। খোদাই হঅ দে, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। ও বন্ধু, লই যঅ, লই যঅ। হতক্ষণ লই যাইবা? অদে যেতক্ষণ খুশি ন অয়, এতক্ষণ লই যঅ। যেতক্ষণ খুশি ন অয়, এতক্ষণ লই যঅ। আল্লাহ হঅ দে, হতন লই যাইবা? অদে হতম লই যাইয়ুম দে ন। জান্নাতত্তুন যেতক্ষণ ফইয্যন্ত জাহান্নামত আঁই নবীর উগ্গা উম্মত থাইবো, অতক্ষণ ফইয্যন্ত আঁই নবী জান্নাতত ন যাইয়ুম। ডঁর গরি হঅ না। জান্নাতত ন যাইয়ুম। উম্মত ফেলাই যাইতাম ন, উম্মত ফেলাই, উম্মত ফেলাই, উম্মত ফেলাই ভুলি যাইবো না? ন যাইবো তো। উম্মতরে হনোদিন আঁর নবী ভুইলতো ন। উম্মত ফেলাই আঁর নবী জান্নাতত ন যাইবো। আল্লাহ হইবো দে, বন্ধু লই যঅ গই, লই যঅ গই, লই যঅ গই। তুঁই খুশি থাইলে অইয়ে, আঁত্তুন তোঁয়ারে এক্কানা সন্তুষ্টি গইত্তো মনে হঅ দে, আঁত্তুন তোঁয়ারে এক্কানা খুশি লাইগতো মনে হঅ দে বন্ধু। তুঁই খুশি থাইলে আঁই খোদাত্তুন গম লাদে, বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। ও কিয়ামতর ময়দানত সমস্ত নবী অল বেগ্গুনর দরবারত উম্মত অল দারা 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 যাইবো। হনকিয়া এদিনে শাফাআত গইত্তো ন, হনকিয়া সেদিনে তোঁয়ারারে ছাড়া ন দিবো। আঁর নবীর দরবারত জিবরাইল যেত্তে হইবো, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরা বড় গুনাহগার, নকলদা নাচিজ। ও মুনিব, ইয়া রাসূলুল্লাহ, আঁরারে এক্কানা শাফাআত গরো না। আঁর নবী হঅ দে উম্মতরে বইয়ো। আজিয়া শাফাআতর মালিক ইয়ান তো আঁই নবী। বড় গরি হঅ না সুবহানাল্লাহ। মুসা আলাইহিস সালাম তোঁয়ারারে ফাটাই দি, ঈসা আলাইহিস সালাম তোঁয়ারারে ফাটাই দি, ইব্রাহিম আলাইহিস সালাম তোঁয়ারারে ফাটাই দি, আদম আলাইহিস সালাম তোঁয়ারারে ফাটাই দি, কিন্তু আঁই নবী তো ফাটাই ন ফাইজ্জুম। আর আঁই নবী অইলাম আনা খাতামুন নবী, লা নবী বাদি। বড় গরি হঅ না সুবহানাল্লাহ। আঁই নবী হনমিক্কে তোঁয়ারারে ফাটাই ন ফারিগম। বইয়ো, আঁই তোঁয়ারারে হনমিক্কে ফাটাইতাম ন। আজিয়া কিয়ামতর ময়দানত শাফাআত গইজ্জুম দে ইয়ান তো আঁই নবী মুস্তফা। আল্লাহ হঅ দে বন্ধু, জান্নাতত হজন যাইবো, জাহান্নামত হজন যাইবো, ইন আঁই খোদায় ভালা জানি। তই খোদা তুই ভালা জানিলে আবার ইন কিল্লাই গইজ্জোস? অদে ইন গইজ্জি দে, হার অন্তরত নবীর ফেম আছে, ইয়ান চাইবাল্লাই। ডঁর গরি হঅ না সুবহানাল্লাহ। ইয়া ইতারাও নবীর ফেম দেহার না ন দেহার? ইতারাও আবার জমিয়তে আহলে সুন্নত ওয়াল জামাত হঅর, ঠিক না বেঠিক? হ্যাঁ? বইনফুত, মরণর আগে লাইন ধরিবা, সোজা সোজা ঢুকিবা আহলে সুন্নত ওয়াল জামাতর পতাকার ভিতরে। ঠিক না? ডঁর গরি হঅ, ঠিক না? মরণর আগে সোজা সোজা, মরণর আগে সোজা সোজা আইবা আস্তে আস্তে, বুঝি সুঝি আহলে সুন্নাত ওয়াল জামাতের পতাকার ভিতরে। ঠিক না বেঠিক? ডঁর গরি হঅ, ঠিক কিনা? এতাল্লাই সুন্নি অল জান দি জানে দে, ইমান দি ন জানে, ঠিক না বেঠিক? আঁরা ইমান ন বেচি, ঠিক কিনা? হ্যাঁ? ইয়া ইতারা তো, ইতারা 501 নম্বর রুমত যারা যায়, ঠিক না? ইতারা তোরা তোরা বেচে দে রে। ঠিক না বাজি? ইতারা যিক্কে দেয় ইক্কে, যিক্কে দেয় ইক্কে। আল্লায় বুঝিবার তৌফিক দান গরো। আরেক্কা বড় গরি হঅ, আরেক্কা ডঁর গরি হঅ চাই বাজি, শেষবারের মতো। আরেক্কা বড় গরি আমিন হঅ, আরেক্কা মহব্বত লই। আমার মনের ঘরেতে, মাশাআল্লাহ, আমার মনের ঘরেতে দো জাহানের বাদশা নবী, আহা, দো জাহানের বাদশা নবী, আমার মনের ঘরেতে রেখেছি যারে, দো জাহানের বাদশা নবী, দো জাহানের বাদশা নবী। আদি পিতা আদম যখন পরীক্ষাতে পড়ে, সুবহানাল্লাহ। মুসিবত না পাই যদি করুণা তোমার, কবরে হাশরে কি হবে আমার, কবরে হাশরে কি হবে আমার। সুবহানাল্লাহ বলেন। আর একটু জোরে বলেন না সুবহানাল্লাহ। আমাকে বিষয় দেওয়া হয়েছে কবর এবং হাশর, সেই জন্য এই কালামটা। হাশরে কি হবে আমার, ঠিক না বেঠিক? কবরে হাশরে কি হবে আমার, কবরে হাশরে কি হবে আমার। আরে তুমি তো দিয়েছ দেখিয়ে আলোর পথ, আরে বলেছ সে পথে মিলিবে রহমত। সুবহানাল্লাহ না। আরে বলেছ সে পথে মিলিবে রহমত। আরে কেন যে ভুল পথে আমি, কেন যে ভুল পথে আমি করলাম জীবন পার। কবরে হাশরে কি হবে আমার, কবরে হাশর। সাউন্ড যে গরো না। কবরে হাশরে কি হবে আমার, কবরে হাশরে কি হবে আমার। আজ কৌন আয়া হে আমেনা কি আঙ্গন মে, আজ কৌন আয়া হে আমেনা কি আঙ্গন মে, اور نور جگمگایا ہے آمنہ کی آنگن میں۔ সুবহানাল্লাহ। আমার নবী আসার কারণে আজকে গোটা দুনিয়ার জমিন ধন্য হয়ে গেছে। একটু জোরে বলেন না সুবহানাল্লাহ। আর একটু মহব্বত নিয়ে বলেন। তাহলে আমার বিষয়ের দিকে আমি চলে যাচ্ছি। আমার বাবারা, ভাইয়েরা, উত্তর মোহরার পশ্চিম পাড়ার এলাকাবাসীর বাবারা, আপনাদেরকে বলবো একটু মহব্বত নিয়ে, দুনিয়ার জমিনে হায়াতের বাজেট এটা খুবই কম, খুবই সংকীর্ণ। এই হায়াত দামি করার জন্য আজকে পশ্চিম মহড়ার এলাকাবাসী, আপনাদের জন্য একটা হায়াতের বাজেট বাড়িয়ে দেওয়ার জন্য একটা মাহফিলের ব্যবস্থা করেছেন, একটা বৈঠকের ব্যবস্থা করেছেন। সেটা কোনো সাধারণ কোনো বৈঠক নয়, যেটা জান্নাতি বৈঠক। সুবহানাল্লাহ বলেন, আর একটু জোরে বলেন সুবহানাল্লাহ। কিসের বৈঠক? চায়ের দোকানে বসলে এটা চায়ের দোকানের বৈঠক, উঠানে বসলে এটা উঠানের বৈঠক, ঘরে বসলে এটা ঘরের বৈঠক, আর নবীর মাহফিলে বসলে এটা জান্নাতি বৈঠক। কিসের বৈঠক? জান্নাতি বৈঠক। তো আমি অনুরোধ করব, মাইকের আওয়াজ যতটুকু যাচ্ছে, ভাইদেরকে বলবো, মা বোনদেরকে বলবো, আমার মাদেরকে বলতেছি, মারে মাহফিলের মধ্যে ফাটাই দেও, মাহফিলত এক্কান ফাটাই দেন। এডে এই সুইটেঙ্গা ভাষা কইলে কোনো সমস্যা অইবো নি? হ্যাঁ? সমস্যা ন? মাশাআল্লাহ। তইলে অনুরোধ গইজ্জুম আঁর বইন অলরে, আঁর ভাই অল ঘরত যারা বই লই, ইতারারে এক্কানা দুঁরি গরি তাড়াতাড়ি ফাটাই দও। আজিয়া ফাটাই দিত্তাল্লি, বইন তুঁই ফাটাইয়ো দো। মাহফিলত আইয়েরে আঁর ভাই সোয়াব যেতাইন ফাইবো, তুঁই ফাটাইয়ো দে এতাইন ফাইবে। ঠিক না বেঠিক? ঠিক কি না? এতাইন ফাইবে। এতাল্লাই আজিয়া যারা আঁর ভাই অল যারা বেড়া গলম মাঝে কম্বল দি বই লইয়ো, অনুরোধ গইজ্জুম ভাই অল, আজিয়া এক্কানা আই যাবি। ঘরত আর বই ন থাইস, আল্লায় তোরারে কবুল গরক, আমিন কও। আইবাল্লাই বইবাল্লাই তৌফিক দান গরক। আর এক্কানা বড় গরি কও না। বিসমিল্লাহির রহমানির রহিম। ثم لتسألن يومئذ عن النعيم. সুবহানাল্লাহ। আরেক্কানা বড় গরি হন। আমার ভাইয়েরা, বাবারা, কি বলতে চেয়েছিলাম? আল্লাহর কোরআন বলেন, এ পৃথিবীর মানুষ, শোনো, শোনো, রব্বুল আলামিন, আহকামুল হাকিমিন, পবিত্র কালামুল্লাহ শরীফের ভিতরে এলান করে দিচ্ছেন। আমার আল্লাহ বলে, এ পৃথিবীর মানুষ, তোমাদের থেকে নিয়ামতের শুকর, নিয়ামতের কথা জিজ্ঞেস করা হবে। কোথায়? কোন জাগায় করবে? হাশরর ময়দানত। হন না, হডে? হাশরর। বন্ধু বাফ অল ভাই অল, অনুরোধ গইজ্জুম, আল্লাহর কোরআনে হদ্দে, তোমাদেরকে সেই দিন নিয়ামতের কথা, তোমাদের থেকে আল্লাহ তাআলা নিয়ামতর শুকর ইয়ান, নিয়ামত আল্লায় যে নিয়ামত দি, ইয়ানর হতা আঁর খোদায় তোঁয়ারাত্তুন ফুছর লইবো না ন লইবো? হন বাজি, লইবো না ন লইবো? বিসমিল্লাহির রহমানির রহিম। ফামান ইয়ামাল মিসকালা যাররাতিন শাররান ইয়ারা। বড় গরি হও, সুবহানাল্লাহ। আল্লায় হদ্দে বান্দা, কিয়ামতর ময়দানত আঁই তোরাত্তুন জররা জররা ফরিমাণ হিসাব লইয়ুম। কি ফরিমাণ? জররা মানি বুঝো না? ও দুনিয়ার মানুষ, ফশ্চিম ফোরার মানুষ, ফশ্চিম মোরার মানুষ, উগ্গো বালিরে যুদি 70 ভাগ গইল্লে হ ভাগ? ডঁর গরি হও। মানে মাইয়া হারাই গেছে যে, এখন কি বলো? ইদনা, ইদনা নাম বলে না। ইদনা নাম। একটা হারানো বিজ্ঞপ্তি। এই এলাকার মধ্যে এখন একটা মেয়ে হারানো গিয়েছে। ফাহিমা, ফাহিমা সুলতানা ইদনা। উনি যদি এখানে থাকেন, তোমার আব্বা আম্মা তোমাকে ডাকতেছে, তুমি চলে যাও ঘরের মধ্যে। ফাহিমা সুলতানা ইদনা, তুমি যদি এখানে মাহফিলে থাকো বা আশেপাশে থাকো, খেলা করতেছো বাবা, তুমি ঘরে চলে যাও। কিয়াই ফেলি ওরে একটু মাহফিলে লইয়ুন। সালাতুন ইয়া তাহলে কি বলতে চেয়েছিলাম? আঁর বাফঅল ভাইঅল, কি হইতাম চাইলাম দে, আল্লায় নিয়ামতর হতা কি গরিবো? ফুছর লইবো হডে? কেয়ামতর ময়দানত। বন্ধুরে, কেয়ামতর ময়দান, এডে ফুছর লইবো দে তোঁয়াত্তুন নিয়ামতর হতা, কিয়র হতা? নিয়ামতর হতা ফুছর লইবো। কিন্তু এই কেয়ামতর ময়দানত নিয়ামতর শুকর দিত ফারিবা না? যদি 63 বছর, 72 বছর, 52 বছর, 40 বছর হায়াত্তান যদি দামি ন গরি, চার দোয়ানত বই, ফরুর ঘাড়ত বই, দোয়ানত বই বই, হায়াত্তানরে বাজে হামত হাডাই দিয়ো, হায়াত্তানরে ধ্বংস গরি দিয়ো। ইহদিনাস সিরাতাল মুস্তাকিমর ফথত তোঁয়ারা ন আছিলা। ও ভাইঅল, যদি তোঁয়ারাত্তুন আঁর খোদায় ফুছর লয়, তইলে কেন গরিবা আঁরে হঅ চাই? এত্তে নিয়ামতর শুকর দিত ফারিবা না? ন ফারিবা। নিয়ামতর শুকর আদায় গরিত ফাইত্তা ন। আল্লায় যে তোঁয়ারে এত সুন্দর গরি বানাই, এত সুন্দর গরি বডি দি, এত সুন্দর গরি তোঁয়ারে পৃথিবীর মেদি ফাডাই দে। ও খোদা, এইল্লা সুন্দর গরি বানানোর ফরেও তুই খোদার শুকর আদায় গরিত ন ফারির, আদায় গরিত ন ফারির। কিন্তু বই বই, দোয়ানত বই থাইত্তের কি, বশিমপুর এলাকার বাসিত, এডের ভিতরে এক্কান মাহফিল অদ্দে, ইয়ানত আই ন ফারি, শরম লাদ্দে। হদ্দে কিয়া? হদ্দে বিরিয়ানি খাইবার টাইমত আঁসা আঁসা চলি আইস্যুম, টেনশন গরন ফইত্তো ন, ঠিক না বেঠিক? ঠিক হঅ ইতারা। ঠিক হঅ। মানে, বুঝা যাদ্দে তইলে ইতারা বিরিয়ানির টাইমত আইয়ে দে। হ্যাঁ? ওই। আল্লায় বুঝিবার তৌফিক দান গরক, তোঁয়ারারে হেদায়ত দান গরক। অবা, কি হইতাম চাইলাম দে বাজিঅল, আহা। তোঁয়ারা মনে গইত্তা লাইগ্যো দে, হাশরর ময়দান ইয়েন বেশি কঠিন জাগা, বেশি কি? কঠিন জাগা। আহা। এই হায়াতর ফরে আরেক্কান হায়াত আছে না নাই? বড় গরি হঅ। আছে না নাই? ইয়ানর নাম কি? ইয়ানর নাম অইলদে কবর। ইয়ানর নাম কি? বড় গরি হঅ। ইয়ানর নাম? আহা। আল্লায় হদ্দে, বন্দা, কবরত যাইবা দে, ইয়ানত তোঁয়ারাত্তু শুকর আদায় গরন ন ফরিবো না বাজি? আহা, কেন গরন ফরিবো দে? তাল্লাই কবর ইবে হনো মাইনষল্লাই নিয়ামত অইবো, আর হনো মাইনষল্লাই কেয়ামত। ঠিক না বেঠিক? হনো মাইনষল্লাই কি? কেয়ামত, আর হনো মাইনষল্লাই নিয়ামত। আহা, কবরত শান্তি থাইবেল্লাই, কবরর মাঝে এক্কান আরামসে ঘুম যাইবেল্লাই, ইয়ান দুনিয়াত্তুন তৈয়ার গরি যন ফরিবো, ঠিক না বেঠিক? বড় গরি হঅ, ঠিক কি না? আহা। الذين آمنوا بالقول। দুনিয়াত্তুন তৈয়ার গরি যাইবে। এতাল্লাই কবর ইয়ান বউত কঠিন জাগা। في الدنيا آخرة، في الدنيا حياتي، في الحياة الدنيا وفي الآخرة. দুনিয়ার হায়াত ইয়ান যদি তুই দামি গরিত ফারো, তাইলে আখেরাতর মাঝে কি ফাইবে? নিয়ামত ইয়ান ফাইবে, ভালা থাইবে। টেনশন গরন ফইত্তো ন, টেনশন গরন ফইত্তো ন। এতাল্লাই এক্কানা মহব্বত লই আজিয়া মাহফিলত আইয়ুন, প্রধান বক্তা চলি আইস্যি। আঁই অনরে বেশিক্ষণ হষ্ট ন দিম, হুজুর আইয়ুন ফইয্যন্ত চলিবো দেরি। আল্লায় আঁরারে কবুল গরক, এক্কানা বড় গরি আমিন হন। আর এক্কানা বড় গরি হন। আর এক্কানা ডঁর গরি। میرے کریم سے گھر قطرہ کسی نے مانگا، ارے میرے کریم سے گھر قطرہ کسی نے مانگا، دریا بہا دیے ہیں، در بھی بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ বড় গরি হঅ, সুবহানাল্লাহ। তোঁয়ার সাউন্ড বন্ধ গরি দঅ বাজি, বন্ধ গরি তুমি মাইর দঅ। সাউন্ড ক্লিয়ার বন্ধ গরি দঅ। কেন বন্ধ, বন্ধ, বন্ধ গরি দঅ। তুমি মাইর দঅ, মাইর দঅ। সাউন্ড বন্ধ গরি দঅ। সাউন্ড উজুর আলি দিয়ো। সাউন্ড ক্লিয়ার গরা আমি। মাইক্রোফোন চেঞ্জ গরন, তুমি আপাতত সাউন্ড বন্ধ গরি রাখো। মাইক একটু বাড়াই দাও। উজুর আলি দিও। মাইক্রো সাউন্ড বাড়াই দাও। আর দরুদ শরীফ পড়ো। اللهم صل وعلى آله আঁর ভাই অল, বাপ অল, অনুরোধ গইজ্জুম, পৃথিবীর জমিনত কবরর যঅনত্তুন ফরে, মৃত্যুর খাইট্টা তুলনর ফরে, যেত্তে কবরত যাইবা হডে, হডে যাইবা দে, আল্লাহ মাতন ফরিবো হডে যাইবা দে, হতা হঅন ফরিবো হডে যাইবা দে বাজি। অনে আঁর মিক্কা চঅন, এই অনে মোবাইল চাইতে ইতারা অনর মিক্কা চাইলে। ইতারা আঁর মিক্কা চঅন, বেশিক্ষণ কষ্ট দিতাম ন বা। আঁর ভাই অল, বাপ অল, অনুরোধ গইজ্জুম, এই দুনিয়ার হায়াতর ফরে অনত্তুন যঅন ফরিবো দে হডে, হতা হঅ হডে, কবরত যঅন ফরিবো। ওই কবরর মাঝে হনো মানুষল্লাই কবর ইবা নিয়ামত অইবো, হনো মানুষল্লাই কবর ইবা কিয়ামত অইবো, ঠিক না বেঠিক? বড় গরি হঅ, ঠিক কিনা? এ পুত্তর মৌরার মানুষ, আল্লাহর মাহবুব নবী, হায়াতুন নবী, কামলিওয়ালা নবীর বিবি, উম্মুল মুমিনিন আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা এলান গরি দেদ্দে, হাদিসে পাকত এলান গরেদ্দে, উগ্গুয়া ইহুদি মাইফুয়া আঁর নবীর দরবারত আইস্যে, নবীর দরবারত আইয়নর ওয়ারে ওয়ারে রসুলে পাকর দরবারত আই, উম্মুল মুমিনিন আয়েশারে হদ্দে, ও আম্মা, কবরর আজাব ইয়ান অইবো দে, ইয়ান হনো মিছ না, ইয়ান সত্য। ইয়ান কি? বড় গরি হঅ, ইয়ান কি হঅ? সত্য। আল্লাহর মাহবুব নবী, হায়াতুন নবী, মদিনাওয়ালা নবীর বিবি। আহা, ইয়ান যেত্তে হইয়্যে, أعاذك الله من عذاب القبر، أعاذك الله من عذاب القبر, ইয়ান হইবার ওয়ারে ওয়ারে, আহা, উম্মুল মুমিনিন রাতি আর ঘুম ন যার, আঁর হায়াতুন নবী মদিনাওয়ালা নবীর ঘরত আইস্যি। হুজুর, এক্কান হতা ফুছার লইতাম অনত্তুন। বেশি মনে হদ্দে, বেশি মনে হদ্দে। অনত্তুন এক্কান হতা ফুছার লইতে মনে হদ্দে হুজুর লে। ইয়ান বউ জামাই ন হয়, কি ন হয়? বড় গরি হঅ। ইয়ান বউ জামাইর সম্পর্ক ন, যদিও বা স্বামী স্ত্রী অইলো, ইবা তো আল্লাহর মাহবুব নবী। বড় গরি হঅ, সুবহানাল্লাহ। আরো বড় গরি হঅ, সুবহানাল্লাহ। আরে মুনকার নকিরের আগে যাবে যে কবরে, যাবে যে কবরে, মুনকার নকিরের আগে যাবে যে কবরে, আসবে যে। এমন দয়াল নবী মদিনা শহরে, মদিনা জোরে, মদিনা শহরে, মুনকার নকিরের আগে আসবে কবরে। বড় গরি হঅ না সুবহান। আরেক্কানা ডঁর গরি হঅ না বা। ও পৃথিবীর মানুষ, উম্মুল মুমিনিন, ইবা হন মাইফুয়া, ইবা হন মাইফুয়া, ইবা হন মাইফুয়া? যেই মাইফুয়া উম্মুল মুমিনিন, আঁর নবী, হায়াতুন নবী। হায়াতুন নবী, মদিনাওয়ালা নবী দুনিয়ার জমিনত্তুন বেজাল অনর ফরে মদিনা শরীফত, মক্কা শরীফত হনো মানুষ যদি মাসালা মাসাইল বাজি যাইতো, সুবহানাল্লাহ হঅ না। হনো মানুষ, হনো সাহাবি যদি মাসালা মাসাইলত বাজি যাইতো, আর উম্মুল মুমিনিন মা আয়েশা ফতোয়া দিতো। গ্রেট মুফতি আছিল, গ্রেট কি আছিল? আহা, বয়স অইলদে মাত্র 18 বছর। হ বছর? মাত্র 18 বছর। নবীর লই সংসার অইয়্যেদে 9 বছর। হ বছর? 9 বছর বয়সত বিয়া অইয়্যে, 9 বছর বয়সত। এহন কি 9 বছর বয়সত বিয়া দন সম্ভব না? ইয়ান অইলদে মহব্বত গরি দিয়ে দে। সিদ্দিক আকবরে হঅদ্দে, ইয়া রাসূলুল্লাহ, আঁই যদি ফাতেমারে বিয়া গরি ন ফারি, আঁর উগ্গা মাইফোয়ানত্তু বিয়া গরন ফরিবো। বড় গরি হঅ না, সুবহানাল্লাহ। আঁর উগ্গা মাইফোয়ানত্তুন বিয়া গরন ফরিবো। এতাল্লাই মা আয়েশারে ছোড হালে বিয়া দি ফেলাইয়ে দে। এবার 9 বছর বয়সত আঁর রসুলর দিদি, বড় গরি হঅ সুবহানাল্লাহ। আর এক্কা ডঁর গরি হঅ না। উম্মুল মুমিনিন মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীর দরবারত আঁর রসুলে পাকত্তুন ফুছার লইলদে, উজুল্লে কবরর যে আজাব অইবো, ইয়ান সত্য না? বড় গরি হঅ সুবহানাল্লাহ। এক্কানা ডঁর গরি হঅ না। কবরর যে আজাব অইবো, হদ্দে ইয়ান সত্য না? ইয়ান হইবার ওয়ারে ওয়ারে আঁর নবী হদ্দে, নাআম আযাবাল কবর। বড় গরি হঅ সুবহানাল্লাহ। ও উম্মুল মুমিনিন, কবরত যে আজাব অইবো, ইয়ান সত্য, ইয়ান কি? ইয়ান মিথ্যা না? ডঁর গরি হঅ। কবরত আজাব অইবো দে ইয়ান সত্য। আঁর নবী নবুয়তর জবানে ঘোষণা দি, বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা ডঁর গরি হঅ। হইল্যা আজাব অইবো দে বা, কবরর আজাব ইয়ান হইল্যা অইবো দে বাজি, ইয়ান হইল্যা ভয়ঙ্কর আজাব। ইয়ান যদি হনো মানুষ যদি দেইক্তো দে অয়, হনো মানুষ দেইক্তো দে অয়, তইলে মানুষ ইবা মসজিদত্তুন আর ঘরত ন যাইতো, হঅ না, ঘরত আর যাইতো না? ন যাইতো। ও আঁর বাফঅল ভাইঅল, অনুরোধ গইজ্জুম, এক্কান মন দি ফুনো, এক্কানা মন দিয়েরে আমল গরো। আঁর ভাইঅল বাফঅল, আজিয়া মনে গইত্তা লাইগ্গো দে, কবরর আজাব ইয়ান কেন ন অইবো ফাল্লার, আঁরা কবরত যনর ফরে শান্তি কেন ঘুম যাইয়ুম ফাল্লার। আঁর নবী, হায়াতুন নবী, কামলিওয়ালা নবীর প্রিয় সাহাবি, যেই সাহাবি অনরে আঁর নবী দুনিয়াত থাকা অবস্থাত জান্নাত দি দি, বড় গরি হঅ, সুবহানাল্লাহ। সিদ্দিক আকবর ফিল জান্নাহ, ওমর ফিল জান্নাহ, ওসমান ফিল জান্নাহ, আলী ফিল জান্নাহ, তালহা ফিল জান্নাহ। এইল্যা হই হই যেগুনরে আঁর নবী দুনিয়াত থাকা অবস্থাত জান্নাত দি দি, এইল্যা সাহাবির ভিতরে একজন সাহাবি হযরতে সাইয়্যেদেনা ওসমানে গনি রাদিয়াল্লাহু তাআলা আনহু। ইবা বলে রসুলে পাক হায়াতুন নবী মদিনাওয়ালা নবীর প্রিয় সাহাবি হযরতে ওসমান রাদিয়াল্লাহু তাআলা আনহু, ইবা যদি হনো সমত কবরস্থানর ফারদি আঁডি যাইতো, কুন্দি? ডঁর গরি হঅ। কবরস্থানর ফারদি আঁডি যাইতো। ইবা বলে এন ভাবে গুজরি গুজরি কাইনতো দে, এন ভাবে গুজরি গুজরি কাইনতো দে। আল্লাহর মাহবুব নবী, হায়াতুন নবী, মদিনাওয়ালা নবীর সাহাবিঅল ওসমান রাদিয়াল্লাহু তাআলা আনহুর ফুয়ারে যারা থাইক্তো, হুজুর, অনে এইল্যা গরি কিল্লাই কাইন্তা লাইগ্গুন দে? আল্লায় অনরে কি নিয়ামত দিয়ে অনে ন জানন না? অনরে আল্লায় জুন্নুরাইন বানাইয়ে, অনরে দুয়া জান্নাতর মালিক বানাইয়ে, অনরে দুয়া নূরর খজিনা দিয়ে, নবীর দুয়া বেটি অনে বিবাহ গইজ্জন। ও উসমানে জুন্নুরাইন, ইয়ানর ফরে ইয়ান ন, আঁর নবী দুনিয়াত থাকা অবস্থাত অনে উসমানে জুন্নুরাইনরে আশরায়ে মুবাশশারা 10 জন সাহাবির ভিতরে অনে একজন সাহাবি আছিলেন দে, অনরে আল্লাহ এইল্যা নিয়ামত ইয়ান দি, নবী দুনিয়াত থাকে জান্নাত দি গেইয়ে দে, অনে উসমান এডে আছন দে ন না? বড় গরি হঅ না সুবহানাল্লাহ। আর এক্কানা ডঁর গরি হঅ না বা। ও আঁর বাফঅল, আঁর ভাইঅল, অনুরোধ গইজ্জুম দে। উসমান রাদিয়াল্লাহু তাআলা আনহু এতাগিন ডিগ্রি ফঅনর ফরেও আতিক্কে গুজরি গুজরি হাঁদের দে। কবরস্থানর ফারেদি আঁডি যাইলে বলে হল্লা উয়া নিচু গরি, ও কবরস্থানর মিক্কে চাই চাই, এন ভাবে দুয়ো চকুর ফানি ফেলাই ফেলাই হাইন্দতো দে। আহা, এন ভাবে হাইন্দতো দে। ওসমান রাদিয়াল্লাহু তাআলা আনহুত্তুন সাহাবায়ে কেরাম অল যেত্তে ফুছার লর, ওসমান রাদিয়াল্লাহু তাআলা আনহু হঅর দে, তোঁয়ারা হইত ন ফারো না, এই মাডির ভিতর যঅনর ফরে, এই কবরত যঅনর ফরে, এন ভাবে কবরর ভিতর আজাব অইবো দে, এন ভাবে আজাব অইবো দে, এন ভাবে আজাব অইবো দে। অদে ইয়ান সইজ্য গরিত ফাইজ্জুম না, আঁই উসমানত্তুন বড় ডর লাদে, বড় গরি হঅ, সুবহানাল্লাহ। আরেক্কানা ডঁর গরি হঅ না বা। আঁই উসমানত্তুন ডর লাদে, আঁত্তু কেন লাদে? ডর লাদে বা। আঁর নবীর প্রিয় সাহাবী হযরতে ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, ইবা আশরায়ে মুবাশশারার একজন সাহাবী, ঠিক না বেঠিক? শুধু সাহাবী দে ন, ইবা আমিরুল মুমিনিন, খলিফাতুল মুসলিমিন, ইসলামর দ্বিতীয় খলিফা, ইসলামর দ্বিতীয় খলিফা, যিবার নাম ফারুকে আজম। আহা, যিবার বেফারে আঁর নবী হইয়ে দে, ও ফারুক আজম, আঁই নবীর ফরে, আঁই নবী তো আনা খাতামুন নবী, লা নবী বাদি। আঁই নবী দুনিয়াত্তুন আইস্যি দে আখিরি জমানার নবী অইয়েরে। আঁই নবীর ফরে আর দুনিয়ার হনো নবী ন আইবো। যদি আঁই নবীর ফরে পৃথিবীর জমিনত যদি নবী আইবার সিস্টেম থাইকতো, আল্লায় তুঁই ফারুক আজমরে নবী বানাই ফাডাইতো। ডঁর গরি হঅ না বাজি, সুবহানাল্লাহ। ও বাজি, আঁর হতা ন বুঝর? বুঝতে লাইগ্গো না? ডাইরেক্ট বাফর দিন নেবে হইদ্দো বাজি। সিটেঙ্গে বে বুঝিবিল্লাই। আল্লায় কবুল গরক, আমিন হঅ না। আরেক্কানা বড় গরি হঅ না। এশকের মামেলা বলো বুঝে কয়জন, ইশক থাকলে সর্বপ্রথম ইশক প্রয়োজন, ইশকের মামেলা। সুবহানাল্লাহ বলো। আরেক্কা ডঁর গরি। আচ্ছা, আবার চললি না, খানা চললি না? আল্লায় কবুল গরক, আমিন হঅ। আরেক্কানা বড় গরি হঅ। কি হইতাম চাইলাম দে? ইবা ফারুক আজম, আহা, আল্লার মাহবুব নবী হঅদ্দে সেদিন, ফারুক আজম যদি যে রাস্তা দি আঁডি গিয়ে, কিয়ামত ফইজ্জন্ত এই রাস্তা দি শয়তান ফইজ্জন্ত ন আঁডিবো আর, ঠিক না বেঠিক? ইবা এন উগ্গো খলিফা, যিবা এন উগ্গো খলিফা, আঁর নবী, হায়াতুন নবী, মদিনাওয়ালা নবী, হনোদিন হনো কিয়ার বিচার গরি দিলে, যদি হনো কাফের মুশরিক যদি বিচার ন মাইনতো, ফারুক আজমর দরবারত আইলে, উয়ারে উয়ারে কতল, উয়ারে উয়ারে কি? কতল। নবীর বিচার ইয়ান হক, নবীর বিচার কি? এডে নবীর উদ্দি হনো আর বিচার নাই। হন আইলে এক্কান ঘটনা আছে, ওয়াকিয়া আছে, ন হইদ্দে আর কি। যাক, আল্লাহ কবুল গরক, আমিন হঅ। ওইয়ান হইতাম চাইলাম দে, কবরল্লা ডর লাদে বিলি হঅদ্দে, কি হঅদ্দে? সাহাবি অলত্তুন হইদ্দে, তোঁয়ারার হতা ন হইর, আঁরার হতা ন হইর, আগে সাহাবি অলর হতা হইদ্দে, যেগুনুল্লা জান্নাত নিশ্চিত কি, যেগুনুল্লা জান্নাত কি, এহনো জান্নাতত, আবার গরি হঅ না। মা বাইনা বাইতি ওয়া মিম্বারি রাউদাতুম মির রিয়াজিল জান্নাহ। বড় গরি হঅ না। এক্কা ডঁর গরি হঅ না, সুবহানাল্লাহ। আরেক্কানা বড় গরি হঅ না, বাজি। উন এহন জান্নাতত ঘুম যাদ্দে। জান্নাতত কি যাদ্দে? আঁর নবীর ফাশে আছে মানি জান্নাতর ন না? ইয়ান তো গোডা জান্নাতর মালিক। ইবা কি? جنت کے سج میرے ہوئی نبی کے نور سے، جنت رسول پاک کے قدموں کی دھول ہے، جب دل کے آئینے میں محمد رسول ہے۔ সুবহানাল্লাহ হঅ না। আরেক্কান ডঁর গরি হঅ না। সিদ্দিক আকবর হঅদ্দে, আঁই জান্নাতল্লা কিল্লাই ফলন ফরেদ্দে, জান্নাতল্লা কিল্লাই টেনশন গরন ফরেদ্দে? জান্নাত তো আঁর মুস্তফা হায়াতুন নবী কামলিওয়ালা নবীর কদমর ধুলো দিয়েরে বানাইয়ে দে না। আঁর তো মুস্তফারে লাদ্দে, জান্নাত ন লার। বড় গরি হঅ সুবহানাল্লাহ। সুন্নি অলে জান্নাত ন তোয়ায়, ঠিক না বেঠিক? বড় গরি হঅ না। এই জান্নাত মাতের দিয়া। আল্লাহ আঁরে নামাজ ফরি এবাদত গরের, অ খোদা, অ দয়াল, এক্কা জান্নাত দিস। আঁরা হইদ্দি জান্নাতত লাইগতো ন, জান্নাতত আঁরাত্তু যন ফইত্তো ন। সুন্নি অলে জান্নাত ন তোয়ায়, সুন্নি অলে কি তোয়ায় হইতারা নি? কি তোয়া দে? ہم سب کا رخ سوئے کعبہ، ارے سوئے محمد روئے کعبہ، اور کعبہ کا کعبہ روئے محمد صلی اللہ علیہ وسلم، آہے نسیم۔ সুবহানাল্লাহ হঅ না। ঠিক না? আঁরা জান্নাত, সুন্নি অলত্তে জান্নাত একদিন অতো হঅ না। বড় গরি হঅ না। লাইবো না? জান্নাত লাইগতো ন, আঁরাত্তে জান্নাতর মালিক লাইবো তো বা। ঠিক না বেঠিক? আরেক্কা বড় গরি হঅ না বাজি। حشر تک ڈھالیں گے ہم پیدائش مولا کا دم، ارے مثل فارس و نجدیوں کے قلعہ گراتے جائیں گے۔ সুবহানাল্লাহ হঅ না। ঠিক না? تجھ سے اور جنت سے قیامت، اے وہابی دور ہو، ہم رسول اللہ کے، جنت رسول اللہ کی۔ বড় গরি হঅ না সুবহানাল্লাহ। আরেক্কা ডঁর গরি হঅ না বা। ঠিক না বেঠিক? আলা হজরতে হদ্দে, হনে হদ্দে? আলা হজরতে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই দুনিয়াত আইস্যি দে অনল্লাই, যাইয়ুম দে অনল্লাই, উইট্টুম দে অনল্লাই, বড় গরি হঅ সুবহানাল্লাহ। دہن میں زباں تمہارے لیے اور بدن میں حجاب تمہارے لیے، ہم آئے یہاں تمہارے لیے، اٹھے بھی وہاں تمہارے لیے، زمین و زماں تمہارے لیے، مکین و مکاں تمہارے لیے۔ বড় গরি হঅ না সুবহানাল্লাহ। আরেক্কা ডঁর গরি হঅ না বাজি। বুঝা যার না? সাউন্ড দিম না? হ্যাঁ? ইয়া ঠিক আছে না? আল্লাহ কবুল গরক, আমিন হঅ। আরেক্কানা বড় গরি হঅ। ফারুক আজম হদ্দে ডর লাদ্দে, কি লাদ্দে? কি হতা হঅ না, কি লাদ্দে? ভয় লাদ্দে কবরল্লাই, কিয়ল্লাই? কবরল্লাই ভয় লাদ্দে। আহা, ইয়ান হইবার ওয়ারে ওয়ারে মসজিদে নববীর ভিতরে হযরত ইমাম আলী মাকাম, ইমামে হুসাইনর বিরুদ্ধে মামলা দায়ের গইজ্জিল দে আব্দুল্লাহ ইবনে ওমরে। হনে? আব্দুল্লাহ ইবনে ওমর। ওমরে মামলা দায়ের গইজ্জিল দে ইমামে হাসান হুসাইনর বিরুদ্ধে। গোলামর ফোয়া গোলাম হইয়ে দে, কি হইয়ে দে? গোলামর ফোয়া গোলাম হইয়ে দে। ইয়ানল্লাই মামলা দায়ের গইজ্জিল দে। হযরতে সাইয়েদেনা ইমাম আলী মাকাম ইমাম হুসাইনর বিরুদ্ধে মসজিদে নববীত মামলা দায়ের গরি। হযরতে মৌলা আলী শেরে খোদা মসজিদে নববীর কোনত বই বই দুয়ো চকুর ফানি ফেলাই ফেলাই গুজরি গুজরি কান্দের দে বুক। ফারুক আজম তো বড় গরম সাহাবি। ফারুক আজম যুদি হঠাৎ গরি গরম অয়, আঁর বেটা ইমামে হুসাইনরে যুদি মাইরধর শুরু গরে, আঁই মৌলা আলী সাহাবায়ে কেরাম অলর সামনে কেনে মুখ দেহাইয়ুম, কেনে মুখ দেহাইয়ুম? ইয়ান হই হই মৌলা কায়নাত মৌলা আলী গুজরি গুজরি কান্দের। বড় গরি হঅ সুবহানাল্লাহ, আরো বড় গরি হঅ সুবহানাল্লাহ। গুজরি গুজরি কান্দের দে, আহা, এডের ভিতরে ইয়ান হইবার ওয়ারে ওয়ারে ফারুক আজম ডাক দিবো, ইমাম হুসাইন, তুঁই মসজিদে নববীর ভিতরে আছো না? ইয়ান হইবার ওয়ারে ওয়ারে মসজিদে নববীর ভিতরে ইমাম আলী মকাম ইমাম হোসেন যেত্তে ঢুকের, ফারুক আজম ফতোয়া সাহাবায়ে কেরামর মাঝখানে ফাঁক গরি দঅ, ইমাম আলী মকাম ইমাম হোসেন আইবিল্লাই জাগা গরি দঅ। আলী মকাম ইমামে হুসাইন যেত্তে মসজিদর ভিতরে ঢুকি গেইয়ে, ফারুক আজম মিম্বারত্তুন লামি গিয়ে, হডে লামি গিয়ে দে? মিম্বারত্তুন লামি গিয়ে, মসজিদে নবীর মিম্বারত থিয়াই দে ফারুক আজম, ইবা খলিফাতুল মুসলিমিন, আমিরুল মুমিনিন, হযরতে সৈয়দনা ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু। আতিক্কা বলে শরীলত হাঁপ ছুডি গিয়ে গই। ইমাম আলী মকাম ইমাম হুসাইন যেত্তে মসজিদে নববীর ভিতরে ঢুকি, বড় গরি হঅ সুবহানাল্লাহ, আরো বড় গরি হঅ সুবহানাল্লাহ। ঢুকিবার মারে মারে ফারুক আজম মিম্বারত্তুন লামি ইমাম আলী মকাম ইমাম হুসাইনর বারা ধইজ্জে। ও ফারুক আজম যেত্তে বারা ধরিবার মারে মারে ইমাম হুসাইনরে হঅদ্দে, ওয়া হুসাইন, তুঁই আঁর বাইচ্চা আব্দুল্লাহ বিন ওমররে তুঁই গোলামর ফুয়া গোলাম হইয়ো না? হঅদ্দে হুজুর হইতো, বড় গরি হঅ সুবহানাল্লাহ। হইতো, ইয়ান সত্য হতা, ইয়ান তার মিছা হতা ন। হঅদ্দে ইয়ান এক্কা তুঁই লেখি দিত ফারিবা না? বড় গরি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। কি দিত ফারিবা না? লেখি দিত ফারিবা না? হঅদ্দে কেন ফাইজ্জুম না মানি? এত্তে যুগ যিয়ান আছিল ফাতা বা হাতা, যে হন এক্কান কিছু লই, ইয়ান লেখি দি, গোলামর ফুয়া গোলাম, বড় গরি হঅ সুবহানাল্লাহ। ও ইমামে হুসাইনরে বারায় ধরি ইমাম আলী মকামরে কইলজাত লই বাজাইয়েরে ফারুক আজম দের ন গরে, কদম মেজু চুমু দিয়ে দে, অদে ইমাম হুসাইন রে, এত্তর হাম কেনে তুঁই গরি ফেলাইলা, এত্তর হাম কেনে তুঁই গরি ফেলাইলা, এত্তর হাম কেনে তুঁই গরি ফেলাইলা? আঁই ফারুক আজম, ইমাম আলী মকাম হুসাইনরে তুঁই আঁরে এত্ত বড় সার্টিফিকেট কেনে আজিয়া দিয়ে দিলা, এত্ত বড় সার্টিফিকেট কেনে দিলা? ও ফারুক আজম, খলিফাতুল মুসলিমিন অনর ফরেও, আমিরুল মুমিনিন অনর ফরেও, আশরায়ে মুবাশশারা 10 জন সাহাবীর ভিতরে দ্বিতীয় নম্বর খলিফা অনর ফরেও, আসহাবে সুফফার ভিতরে 70 জনর ভিতরে দ্বিতীয় নম্বর অনর ফরেও, 70 জনর ভিতরে দ্বিতীয় নম্বর অনর ফরেও, ফারুক আজম হঅদ্দে আঁত্তু খবর লই ডর লাগেদ্দে, বড় গরি হঅ না সুবহানাল্লাহ। আরো বড় গরি হঅ না বাজি সুবহানাল্লাহ। কি লাগেদ্দে? ডর লাগেদ্দে। ইয়ান যেত্তে হইয়্যে, যেত্তে ডর লাগের বিলি হইয়্যে, খবরর ডর লাগেদ্দে বাজি। এলা চিন্তা গরি চঅ, ইমাম আলী মকাম ইমাম হুসাইনে যিয়ান লেখি দিয়ে, খবরত দঅনর ফরে বাইচ্চা অলরে হইয়্যে দে, ফুত অবল, আঁই মরনর ফরে, দুনিয়ার জমিনত্তুন যঅনর ফরে, শাহাদাত অনর ফরে, এই ইমাম হুসাইনর লেখান আঁর সিনার ভিতর দি দিয়ো, বড় গরি হঅ সুবহানাল্লাহ। আঁই ফারুক আজম দাফন অনর ফরে মুনকার নকির যেত্তে আঁরে ফশ্ন গরিবো, আঁই ফারুক আজম হইয়্যুম দে মুনকার নকিররে, আঁরে ফশ্ন ন গরিস, আঁরে ফশ্ন ন গরিস, আঁরে ফশ্ন গরনর দরকার নাই। ইমাম আলী মকাম ইমাম হুসাইন আঁরে সার্টিফিকেট দিয়ে দে, আঁই মদিনাওয়ালা নবীর গোলাম। বড় গরি হঅ না সুবহানাল্লাহ। আরে মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার গোলামি, মদিনার গোলামি, ও মদিনাওয়ালা। আরেক্কানা বড় গরি হঅ না, হষ্ট লাগের নি হনো? শেষ গরি দিয়ুম না। মদিনার গোলামি, ও মদিনাওয়ালা, মদিনার গোলামে মুস্তাফা যারা, সঠিক ঈমান পেল তারা। গোলামে মুস্তাফা যারা, সঠিক ঈমান, ওই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা, মদিনার গোলামি, মদিনার গোলামি, ও মদিনাওয়ালা, মদিনার গোলামি। সালাতুন ইয়া। কি হইতাম চাইলাম দে বাফঅল ভাইঅল, ও আঁর বাজিঅল, কি হইতাম চাইলাম? অনুরোধ গইজ্জুম, কবরর আজাব ইয়ান কি? সত্য হঅ না। হবরর আজাব ইয়ান কি? সত্য। হবরর আজাব কি? সত্য। ইয়ান মিথ্যা অইবো নি হনো? মাফ আছে না? হঅ না, মাফ আছে না? আছে তো, মাফ আছে তো। হাম গরি যাইত্তেলি মাফ আছে না নাই? হঅ না বা, হাম গরি যাইত্তেলি মাফ আছে না নাই? হাম গরি যাইত্তেলি মাফ আছে, কিন্তু নাম গরি যাইলে অইতো ন, হাম গরি যন ফরিবো, ঠিক না বেঠিক? এতারা ওয়াবি অল যারা আছে, ইন তো নাম গরি যাদে, হাম গরি ন, ঠিক না বেঠিক? আর আঁরা সুন্নি অল, আহলে সুন্নত ওয়াল জামাত, ইতারা হাম গরি যাদে, ঠিক না বেঠিক? ডক্টর বাহানা, ঠিক না? অ বাজি অল, আঁরা শেরে বাংলার উত্তরসূরি ন না, ঠিক না বেঠিক? আর কেউ যদি করত কভু দয়াল নবীর মানহানি, ঠিক না? শেরে বাংলা ঝাঁপিয়ে পড়তে না দেখি আগুন পানি। ওরে কারণ তিনি পান করেছে নবী প্রেমের পিয়ালা, তিনি শেরে বাংলা, আমার শেরে বাংলা, আমার শেরে বাংলা। বড় গরি হঅ না সুবহানাল্লাহ। আর এক্কা ডঁর গরি হঅ না। কারণ তিনি পান করেছে নবী প্রেমের পেয়ালা, কারণ তিনি পান করেছে নবী প্রেমের, ও তিনি শেরে বাংলা, ও আমার শেরে বাংলা। বড় গরি হঅ না সুবহানাল্লাহ। অ বাজি অল, বাফঅল, অনুরোধ গইজ্জুম, কিয়ামতর ময়দান, হবরত্তুন যঅনর ফরে, হবরত্তুন উডনর ফরে যিয়ান অইবো, ইয়ানর নাম কি? বড় গরি হঅ, আর এক্কা ডঁর গরি হঅ। আঁর বাফঅল ভাইঅল, আল্লার মাহবুব নবী, হায়াতুন নবী, মদিনাওয়ালা নবী হঅদ্দে, কিয়ামতর ময়দানত সাত রহমর মানুষ আল্লার আরশর নিচে ছায়া ফাইবো। হডে? আল্লার আরশ আজিমর নিচেদি। হারন কিয়ামতর ময়দান ইয়েন তামার ময়দান অইবো, কিয়র? নিচেদি মেডি থাইক্তো ন, বালু ন থাইবো, কি থাইবো দে? তামা, তামা। এডে তামা থাইবো। আঁর নবী হঅদ্দে উম্মত, হনো মানুষর ঘাম ফা ফইজ্জন্ত অইবো, হনো উম্মতর ঘাম আঁডু ফইজ্জন্ত অইবো, হনো মানুষর ঘাম কেইল ফইজ্জন্ত অইবো, হনো মানুষর ঘাম কোমর ফইজ্জন্ত অইবো, হনো মানুষর ঘাম হানর ডগায় ডগায় অইবো, হনো মানুষ নিজর ঘামত নিজে সাঁতরাইবো। হারন কিয়ামতর ময়দানত 12 সূর্যর তাপ ফরিবো দে, 12 হাত উদ্দিত্তুন, হঅ হাত উদ্দিত্তুন, বড় গরি হঅ, হঅ হাত, 12 হাত উদ্দিত্তুন 12 সূর্যর তাপ ফরিবো দে। ও আঁর বাফঅল ভাইঅল রে, আজি 9 কোটি 30 লক্ষ মাইল দূরে সূর্য। আহা, ঠিক আছে না? ফারন না? ফারন না? ন ফারত তো বাজি। 9 কোটি 30 লক্ষ মাইল দূরে যিবা সূর্য আছে, এই সূর্য ইবা এহনো বুক দেদ্দে, ফিট ন দে, কি ন দে? যুদি উল্ডাইয়েরে দে দে অয়, তারফর হইত ফারিবে ভোল্টেজ চইল্লে, ঠিক না বেঠিক? ঠিক না? ইয়া সাউন্ড ম্যান ইতারা ভোল্টেজ ন ফাদ্দে, ডিস্টার্ব গরেদ্দে, ঠিক না? ইয়া যুদি ভোল্টেজ বুকুত্তুন যুদি ফিডত যাগই যায়, তারফর হইত ফারিবে ভোল্টেজ কিরকম। কিন্তু কিয়ামতর ময়দানত 12 সূর্যর তাপ ফরিবো দে, 12 হাত উদ্দিত্তুন হঅ হাত, 12 ফুট উদ্দিত্তুন 12 সূর্যর তাপ ফরিবো দে। ইবা আর বুক দিতো ন, ইবা ডাইরেক্ট ফিট দিবো দে, কি দিবো দে? ফিট দিবো দে বইনফুত। এতাল্লাই কিয়ামতর ময়দানত যুদি শান্তি থাইকতো মনে অয়, দুনিয়ার 50,000 বছর কিয়ামতর একদিন, হদিন? ডঁর গরি হঅ। দুনিয়ার 50,000 বছরর হায়াত, কিয়ামতর মাত্র একদিন শুরু, হদিন? চিন্তা গরি চাঅ গো বইনফুত, দুনিয়ার জমিনত কেন গরি থাইবা? এডর ভিতরে অইবো দে আল ইমামুল আদিল, ন্যায়পরায়ণ বাদশা। ন্যায়পরায়ণ কি? এই যা, ন্যায়পরায়ণ বাদশা। ইয়া তো আঁরার যুগত, আঁরা এহন যে দেশত বাস গরির, আহারে আল্লাহ, আঁরার বর্তমান সরকার জনাব তারেকুর রহমান, উনি দেশ হতে দেশান্তরে ঘুরছে মানুষ কেমন করে? দেশ থেকে দেশান্তর কি করতেছেন? জেলা থেকে জেলা, জায়গায় জায়গায় উনি ভ্রমণ করতেছেন। আর এদিকে মানুষের কষ্ট, মানুষের কষ্ট, মানুষ কাঁদছে, ঠিক না বেঠিক? জোরে বলেন না, ঠিক কি না? আজকে গ্যাস নাই, বিদ্যুৎ নাই, লাইনের মধ্যে পানি নাই, আছে নি? কমে যাচ্ছে। তো আমি বলবো, বাবা, আপনি একটু কি করেন, এগুলা সংযোজন করার দরকার আছে না নেই? অনুরোধ করব আমার প্রধানমন্ত্রী সাহেবকে, আপনি একটু কষ্ট করে হলেও, আমরা মানুষ, আমরা জনগণ, আমরা শুধু শান্তিতে দুমুঠো ভাত চাই, ঠিক না বেঠিক? জোরে বলেন, ঠিক কি না? আমরা আর কিছুই চাই না, শান্তিতে দুমুঠো ভাত খেয়ে আমরা শান্তিতে একটু ঘুমাতে চাই, ঠিক না বেঠিক? আমাদের আর কিছু প্রয়োজন নেই। তো শান্তিতে ভাত খেতে হলে আমাদের ড্রাইভার ভাইয়েরা যারা আছে, তাদের গাড়ি চালাতে হবে, ঠিক না বেঠিক? কিন্তু এখন যে কষ্ট হয়ে যাচ্ছে, সেজন্য অনুরোধ করব, অনেক কষ্ট দেশ চলতেছে, ঠিক কি না? তো অনুরোধ করব, গ্যাস, বিদ্যুৎ, পানি এগুলো অতি সত্বর ব্যবস্থা করার দরকার আছে না নাই? একটু জোরে বলেন, দরকার আছে না নাই? দরকার থাকবে। আল্লাহ কবুল করুক। আমরা দোয়া করতেছি, প্রধানমন্ত্রী সাহেবকে দোয়া করতেছি, আল্লাহ যেন ওনাকে, মাশাআল্লাহ। বড় বড় আলেম অল আইয়ের, ইন বড় বড় বুজুর্গ। আহা, আইয়ো। কত বড় বড় আলেম অল, মাশাআল্লাহ। আনোয়ার রেজা কাদেরী আঁর বাজান। বাবা, ভালা আছো না বাজি? বউত বড় আলেম ইন, ইন এনে দেখতে লাগুন ওনারা। ইন এক এক জামিয়ার ফুল। আল্লাহ কবুল করুক, আমিন। বাবা, বইন, অনে বইন। আঁরা প্রধানমন্ত্রী সাবরে দোয়া গরি, দেশর মাঝে যেগিন কমতি আছে, আল্লাহ যেন ব্যবস্থা গরি দেয়, আমিন হঅ। আরেক্কা বড় গরি হঅ, আমিন। কি হইতাম চাইলাম? আল ইমামুল আদেল, ন্যায়পরায়ণ বাদশা। আর উগ্গা মানুষ অইলদে, হইবো আল্লাহর আরশর নিচে ছায়া থাইবো। আল্লায় হঅদ্দে, ورجل معلق في المسجد। কি হইলাম? ورجل معلق في المسجد। ওই মানুষ কিয়ামতর ময়দানত শান্তিত থাইত ফারিবো। দুনিয়ার থাকা অবস্থাত যেই মানুষর লাই মসজিদর লাই সম্পর্ক আছিল, কিয়র লাই? হতা হঅ, কিয়র লাই? আজান অই যারগুন নি হনো, নামাজ যারগুন নি হনো, জোহরর নামাজ ফরি ঘুম যাইতো গেইয়ে দে ন। বউরে হঅদ্দে, বউ, জানালান খোলা রাখিস। কি খোলা রাখিস? জানালা খোলা রাখিস। মুয়াজ্জিন হুজুরে আজান দিলে যেন আজান ন ফুনি। খবরদার, আঁরে এক্কানা ডাকি দিস, আসরর নামাজ যেন ন যায়। বড় গরি হঅ, সুবহানাল্লাহ। ورجل معلق في المسجد। যে মানুষর অন্তর মসজিদর লাই টানা থাইবো, মসজিদর লাই লাগা থাইবো, হালে কিয়ামতর ময়দানত ওই মানুষ ইবা আরশে আজমর নিচে ছায়া ফাইবো। বড় গরি হঅ। আরেক্কা ডঁর গরি, আরেক্কানা বড় গরি। ثم لتسألن يومئذ عن النعيم। আমি যে আয়াতে করিমা পড়েছিলাম, আল্লাহ বলেন, ওই নিয়ামতর শুকুর যারা আদায় গইজ্জে, নিয়ামতর শুকরিয়া যারা আদায় গইজ্জে, নিয়ামতর হতা ফুছল লইয়ে দে, অদে অদে যারা হইয়ে, আল্লাহ এইরকম মানুষরে আরশে আজমর নিচে কি দিবো? ছায়া দিবো। আর উগ্গা অইলদে চতুর্থ নম্বর হলো, আহা, انتظار الصلاة إلى بعد الصلاة। বড় গরি হঅ, সুবহানাল্লাহ। ও হইলাম যে, انتظار الصلاة إلى بعد الصلاة। যারা এক অক্ত নামাজর ফরে আরেক অক্ত লাই কি গরে? এন্তেজার গরে, অপেক্ষা গরে। কি গরে? অপেক্ষা গরে। এইরকম মানুষুন আল্লাহরও আরশর নিচে ছায়া ফাইবো। বড় গরি হঅ, সুবহানাল্লাহ। ষষ্ঠ নম্বর অইলদে, من زار عالما فكأنما زارني। যারা আলেম অলর ইজ্জত গরে, নবীর ওয়ারেস যারা, নবীর, কারণ আল্লায় হঅদ্দে, إنما يخشى الله من عباده العلماء। যারা খোদার জগতত, পৃথিবীর জমিনত আলেম অলে এবাদত গরেদ্দে দুনিয়ান এহন লাইক্কে দে খোদা, আর না বউত আগে যাইতো, ঠিক না বেঠিক? আর আঁরা যে অবস্থা গরির। আঁরার ইমান ওই চিবা গাছর মতো, বাতাস আইবার আগে অই যাগই নত, ঠিক না? আঁরা ইমান্নান 1 টিঁয়া দি 2 টিঁয়া দি বেচি ফেলাইর, ঠিক না? ডঁর গরি হঅ না বইনফুত। আঁরার ইমান ওই চিবা গাছর মতো, বাতাস আইবার আগে অই যাগই নত, ঠিক না? মুসলমানরে ফুটবল বানাইয়ে ইহুদি খ্রিস্টান, এ যুগের নামের মুসলমান, ঠিক না বেঠিক? আঁরা নামর মুসলমান আছি দে, ঠিক না? আঁরার ইমানি এনার জিদ হই, হ্যাঁ? আল্লাহ বুঝিবার তৌফিক দান গরক। বড় গরি হঅ, আরেক্কা ডঁর গরি, হষ্ট লানি হনো। কি হইতাম চাইলাম, من زار عالما فكأنما زارني। ও বন্ধু, তোঁয়ারা যে মানুষ আজি মাহফিলত আইস্যো দে, আলেম অল স্টেজত বই লইয়ে দে, উনর ভিতরে হদুন হাফেজে কোরআন আছে, আছে না নাই? আহা, যারার চিনে দুনিয়াত্তুন যনর ফরও ফুইস্তো ন। ঠিক গরি হঅ না? ঠিক না? যারার চিনান দুনিয়াত্তুন যনর ফরে মাডিয়ে বলে ধইত্তো ন, হেফাজত থাইবো দে আল্লার কোরআন। কি? আল্লার কোরআন। এইল্লা হাফেজে কোরআন অলর চেহারা চাইলে, চিনে চাইলে, আলেম অলর চেহারা চাইলে, আল্লায় হদ্দে বান্দার সগিরা গুনাহ মাফ অই যায়। 70 নম্বর দি, من صافح عالما فكأنما صافحني। যারা আলেম অলরে মুসাফা গরে, কি গরে? ইয়া তোঁয়ারা ফইসাওয়ালা যারা আছো, মসজিদত হুজুর অল যারা আছে, ইতারাল্লই মুসাফা গইত্তে তোঁয়ারাত্তু শরম লাগে, ঠিক না? বউত জাগাত মসজিদর ইমাম অল নির্যাতিত, ঠিক না? ইয়ান হইলে তো তোঁয়ারা আঁরারে দণ্ড দিবা। যা বাদ দঅ, দণ্ড দিবা না। হইম নে? বহুত জাগাত মসজিদর আলেম অল, ইমাম অল, মুয়াজ্জিন অল নির্যাতিত। কিল্লে? আজিয়া তোঁয়ারা আলেম অলরে ইতারার ফিছদি একতেদা গইত্তে লাইগবো। একতেদায় তো বেহাজাল ইমাম হই আল্লাহু আকবর গরি তিয়াইয়েরে দুনিয়ার বেয়াগ্গিন ইতার হাঁদরত তুলি দিয়ে। হ্যাঁ? দিয়ে না ন দে? মসজিদত্তুন বাইরে হদ্দে, হুজুর, আজি নামাজ ফরাইতে ন অইতো। ঠিক আছে না? কি হই দিয়া? নামাজটান হুজুরর ফিছদি ফরি, একতেদায় তো বেহাজাল ইমাম হই হুজুরর হাঁদত তুলি দি, মসজিদত্তুন বাইরে হদ্দে, হুজুর, আজি এক্কানা গরি দের গইজ্জি ফাল্লা মসজিদর মাঝে। আত্তাহিয়াত ফইত্তে কেন হুজুর তোকে দের অই ফাল্লা। ঠিক না? হয় না ন হয়? এইল্লা বউত ভালা নেককার মুসল্লি আছে না নাই? তাইলে ইতারাত্তুন দোয়া লইবো দে বাজে। ঠিক না? হয়, হয়, বলে। আহা। আছে না এইল্লা? আল্লাহ হেফাজত গরক। ওবা, আল্লার নবী হাদিস শরীফত হদ্দে, কি হদ্দে? من صافح عالما فكأنما صافحني। বন্ধু, আলেম অলল্লই মুসাফা গইজ্জো। আল্লার নবী হদ্দে, يغفر الله ذنوب, হ্যাঁ? কি হদ্দে? মুসাফা দোয়া হন। হ্যাঁ, يغفر الله لنا ولكم হই। মুসাফা গরি যেত্তে আস্তে গরি ঝারা মাইজ্জো, আঁর নবী হদ্দে উম্মত সগিরা গুনাহ বেগ্গিন ঝরি গেইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। সগিরা গুনাহ কি? ঝরি গেইয়ে। হাল্লা মুসাফা গইজ্জো দে? নবী আলেমল্লাই। আরেক হাদিসত আঁর নবী হদ্দে, من صافح عالما فكأنما صافحني। যারা আঁই নবীর ওয়ারেস আলেম অলল্লই মুসাফা গইজ্জো, ইতারা আঁই নবীল্লই মুসাফা গইজ্জো। বড় গরি হঅ না সুবহানাল্লাহ। মদিনা শরীফ গেইয়ো দে এইল্লা কেউ আছো না? এ বড়গুত হজত গেইয়ো দে এইল্লা আছো না বাজি? আহা। বাবুস সালামদি ঢুকি, আরে, বাবুস সালামদি ঢুকি, মানুষ যেত্তে বাবে জিব্রাইলদি বার অয়, আহা, এত্তে হইত ফারিবা, রসুলে পাক হায়াতুন নবী মদিনাওয়ালা নবীর দরবারত, আহা, বাবুস সালামদি ঢুকনর ফুয়ারে ফুয়ারে মক্কা শরীফত, মক্কা শরীফত জিকির চলের, لبيك اللهم لبيك، إن الحمد والنعمة لك والملك، لا شريك لك لبيك হই হই তলবিয়া ফড়ের। কি ফড়ের? উজর গরি গরি ফড়ের। আর মদিনা শরীফত যাইবার উঁয়ারে উঁয়ারে হনো কিছু নাই, বেগ্গিন বন্ধ, বেগ্গিন বন্ধ, বেগ্গিন বন্ধ গরি বাবুস সালামদি ঢুকিবার উঁয়ারে উঁয়ারে, ও বন্ধুরে, আঁর নবী, হায়াতুন নবী, কামলিওয়ালা নবীর রওজায়ে পাকর মিক্কে যাই যাই দুবো চোগুর ফানি ফেলাই ফেলাই মানুষ আজি অল গুজুরি গুজুরি কাঁদে। বড় গরি হঅ না সুবহানাল্লাহ। ঠিক না বেঠিক? হনো আবাজ আছে না? হনো আবাজ আছে না বাজি? হনো আবাজ নাই। এনে মনে অদে রসুলে পাকর রওজা বরাবর যাইতে দুবো চোখ যেত্তে নবীর রওজার ভিতরে ঢুকি গেইয়ে, মনে হদ্দে আঁর নবী উম্মতরে বেড়াই ধরি রসুলে পাকর বুকুত লই ফেলাইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ওরে উম্মতের লাগি নবী দয়ার সাগর, উম্মতের লাগি নবী দয়ার সাগর, আরে পার করিবেন যিনি রোজে মাহাশর, রোজে মাহাশর। ওরে সকল নবী কান্দিবে, নফসি নফসি করিবে। সুবহানাল্লাহ হঅ না। আরেক্কা বড় গরি। ওরে সকল নবী কান্দিবে, নফসি নফসি করিবে। ওরে শাফায়াতের মালিক নবী করবেন মোদের পার। মাফ করে দাও হে আল্লাহ। আহা, মাফ করে দাও ও হে আল্লাহ। আরে দয়াল নবী, আরে মায়ার নবী, আরে কামলিওয়ালা, আরে উম্মতিওয়ালা। মারহাবা, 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 নবীজি আমার, মাফ করে দাও হে আল্লাহ। বড় গরি হঅ না সুবহানাল্লাহ। আরেক্কা ডঁর গরি হঅ না। উম্মতল্লাই কাঁদের দে, এহনো নবী কাঁদের নে ন কাঁদের? এক্কা ডঁর গরি হঅ। ও বলপুত, এশারর নামাজ ফরি, হুতায় ফেট ভরি হাই ঘুম গেই গুজ্জে। ফজরর নামাজ ন ফরস, ঠিক না বেঠিক? এক্কা ডঁর গরি হঅ। কিন্তু দুবো ফেরেস্তা আছে না নাই? কেরামান কাতিবিন, কেরামান দুবো আছে না? আছে না নাই? কেন গরে দে? চেয়ার লই বইতে আছে না? ও কেন গরে দে? চেয়ার লই বইতে আছে না? না, লেখে দে, কেন গরে দে? লেখে দে, কেরামান কাতিবিন দুবো ফেরেস্তা লাগাই দি, ফিট গরি দি, দুবো আছে না নাই? আছে না নাই? আছে। কিন্তু বন্ধু, ফজরর নামাজ তারা ছাড়ি দিয়স। ফজরর নামাজ ন ফরস, ঘুমত্তুন উডিবার উঁয়ারে উঁয়ারে টেবিলত নাস্তা রেডি আছে না নাই? এসে ন মাতর দে। রেডি আছে না নাই? নইলে বউর ফিডত তত্তা বাঁই ফেলে বেলিয়া। এসে ন মাতর দে, ঠিক না? এনে ঘুমত্তুন উডি গরম গরি নাস্তা ন বানাইলি, বউর ফিডি দিলে বউত ফোয়া আছে না নাই? অ, আছে তাইলে। কিল্লাই নাস্তা ন বানা দে? আহা। ও বলবুত, ও আঁর বাফল ভাইঅল, অনুরোধ গইজ্জুম, এক্কানা গরি তোর মাথা ও গলাই দি, এক্কানা গরি চিন্তা গরি চাছ না। ফজরর নামাজ তুই ন ফরস, কিন্তু আল্লায় তোর রিজিক্কান বন্ধ ন গরে, গইজ্জে নে? এসে ন মাতর দিয়া, বন্ধ গইজ্জে নে? বন্ধ ন গরে। তোর রিজিক্কান তোল্লাই উঁয়ারে উঁয়ারে লাকি দি, ফেট্টিয়ে হাই, লরি লরি আঁডি আঁডি গেইয়স গই, দুঁরি দুঁরি ঘুরি আবার জোঁরত্তু আইস্যস, আবার ফেট্টিয়ে হাইয়স, জোঁরর নামাজ ন ফরস, এইল্লা আসরর নামাজও গেইয়ে গই, আহা, মগরিবর নামাজও গেইয়ে গই। কাতিবিন হদ্দে হুজুর, কাতিবিন, কেরামান, ইবারে হদ্দে হুজুর এহন কেন গইজ্জুম দিয়া, ইয়া হইল্লে গইত্তাম, হদ্দে এশারত্তু ফইজ্জন্ত এক্কানা সময় ল। এশারত্তু ফইজ্জন্ত এক্কানা সময় ল। বন্দা এশারর নামাজখান ফরে না চাই। এশারর নামাজও ছাড়ি দিয়ো, নামাজখান ন ফরো। ইবা বলে আর কিছু ন হই, অদা বাস ঠিক আছে। তোঁয়ার মনর ইচ্ছা মতো এক্কানা তুঁই লেখো না, লেখিবার উঁয়ারে উঁয়ারে আঁর হায়াতুন নবী মদিনাওয়ালা নবী হইয়ে দে, এ কেরামান কাতিবিন, তোঁয়ারা দুনিয়ার জমিনত্তুন আইয়নর ফোয়ারে ফোয়ারে আঁর হোদার মুনিবর দরবারত আগদি ন যাইবা, আগদি আঁর মুনিবর দরবারত ন যাইবা। তোঁয়ারার এক্কান দায়িত্ব অইল দে, উম্মতর গুনাহ আগে আঁই নবীরে দেহাইবা। ও বড় গরি হঅ না বাজি, সুবহানাল্লাহ। উম্মতর গুনাহ আগে হারে দেহাইবা দে? হঅ না বাজি। আঁই নবীরে দেহাইবা, আঁই নবীর দরবারত আইয়েরে ডারিও খুলিবা, ডারিও খুলি এক্কেনা দেহাইবা দে, আঁই উম্মতর অবস্থা চাইয়ুম দে। আঁই কেন গইজ্জি, এডে উম্মত বই লইয়ে দে, উম্মত কি হাম গইজ্জে, ইয়ান যাতে নবী দেখে। আজিয়া তোঁয়ারা ফশ্চিম মোহরার মানুষ আছো না নাই? এ হঅ, আছো না নাই? আজিয়া লেখের না ন লেখের? তোঁয়ারার ডারি ইবা যেত্তে খালিয়ে মুস্তফার দরবারত দিবো, আঁর নবীর দরবারত দিবার ফোয়ারে ফোয়ারে, এইল্লা খুলিবার ফোয়ারে ফোয়ারে, আঁর নবী খুশি অই যাইবো গই। বড় গরি হঅ সুবহানাল্লাহ। নাম্মিন দেখি আঁর নবী খুশি অইয়েরে নবী, আল্লাহর কুদরতি কদমত সিজদাত ফরি আঁর নবী দোয়া গরিবো দে, আল্লাহ, আঁর উম্মতর হায়াত আরো বাড়াই দে, আঁর উম্মতর হায়াত আরো বাড়াই দে। আল্লাহ, আঁর উম্মত যেন দুনিয়াত বই বই আঁই নবীরে ডাকিত ফারে। আরেক্কানা বড় গরি হঅ না বাজি। আহা। নবী দেদ্দে তোঁয়ার আমলনামাত কিছু নাই। বেগ্গিন গুনার গুনা। আঁর নবী মুখখান হালা গরি। উম্মতর গুনা এহনো মাফ চাদ্দে, আছে না নাই? হঅ না বাজি, আছে না নাই? আঁর নবী 63 বছর হায়াতে জিন্দেগি রব্বি হাবলি উম্মতি হই হই হাডাই দি, রব্বি হাবলি উম্মতি হই হই হাডাই দি, রব্বি হাবলি উম্মতি হই হই হাডাই দি। আঁর নবী দুনিয়ার জমিনত্তুন যেদিন ফেসাল অইবো, এদিন দুনিয়ার জমিনত্তুন যেদিন যাইবো গই, যেদিন আঁর নবী মদিনাতুল মুনাওয়ারাত দাফন অইয়্যে, হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু এক্কানা গরি হঅর দোয়া, মদিনার সাহাবী অল, ও মদিনার সাহাবী অল রে, এক্কানা গরি ফাঁক গরো, এক্কানা গরি খুলো, শেষবারর মতো মদিনাওয়ালা নবীরে আঁই আরেক্কানা গরি চাইয়ুম, বড় গরি হঅ, সুবহানাল্লাহ। আব্দুল্লাহ ইবনে আব্বাস বলে, আবার মদিনা শরীফত আঁর নবীর রওজায়ে পাকত নামি গিয়ি, নামি গনর ফোয়ারে ফোয়ারে দেখে দে, আব্দুল্লাহ ইবনে আব্বাস বলে, উজুনাইহি, হান্নান বলে নবীর জবানর মাঝে লাগাই দি, আঁর নবীর জবানত লাগাই দি। আব্দুল্লাহ ইবনে আব্বাসে দেখে দে, আঁর নবীর জবানত লাগাই দিবার ফোয়ারে ফোয়ারে নবী এডের ভিতরে হঅদ্দে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। বড় গরি হঅ, সুবহানাল্লাহ। এইল্লা উম্মত কেনে তোরা নামাজ ছাড়ি দস? এইল্লা উম্মত কেনে আজিয়া তোরা নামাজ ন ফরো? এইল্লা উম্মত কেনে আজিয়া নামাজ ন ফরি ঘুম যাইত ফারো? ও বন্ধু রে, দুনিয়ার মাঝে অন্তত পক্ষে ফাঁচ ওয়াক্ত নামাজ আন আদায় গরছো না? হনো বন্দা যদি এক ওয়াক্ত নামাজ হজা গরে দে অয়, কি গরে দে অয়? ও বনফুত হঅ, কি গরে দে অয়? হজা গরে দে অয়, ন ফইল্লি ন, কি গইল্লি? ন ফইল্লি ন। শুধু এক ওয়াক্ত নামাজ যদি হজা গরে দে অয়, হজা কি? কাজা গইল্লি। 80 খুতবা দোজখর অইনত জ্বলন ফরিবো, হ খুতবা? 80 খুতবা। এক খুতবা সমান 80,000 বছর। এক খুতবা সমান? এলা চিন্তা গরি চা, মনফুত। এলা এক্কানা চিন্তা গরি চা। এক ওয়াক্তর নামাজ হজা গইল্লে 80 খুতবা দোজখর অইনত জ্বলন ফরিবো। এলা এক খুতবা সমান 80,000 বছর। এলা চিন্তা গরি চা গো, হ হাজার বছর শুধু নামাজ এক ওয়াক্ত হজা গইজ্জো যে, জাহান্নামর আগুনত জ্বলন ফরিবো, আর ন ফইল্লে কি অবস্থা অইবো? হ্যাঁ? ন ফইল্লে হন অবস্থা অইবো? ঠিক না? চিন্তা গরি চাইবা দেরি। ক্যালকুলেটর মারি চেক গরি চাই। আল্লাহ বুঝিবার তৌফিক দান গরক। এতল্লাই নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ইন আদায় গরিবে, কিন্তু মাঝে মাঝে এইল্লে নবীর প্রেমিক অলর বাজারত যাইবে। হডে যাইবে দে? এই শোনা মাথাত দিয়া। হডে যাইবে দে? বাজারত। হন বাজারত? হন অবা, হন বাজারত? آج کون آیا ہے آمنہ کے آنگن میں، نور جگمگایا، آمنہ کی ایک ہے خدا سب کا، اس کا ذات واحد ہے۔ সুবহানাল্লাহ। ایک ہے خدا سب کا، اس کا ذات واحد ہے۔ خود خدا بھی آیا ہے آمنہ کی آنگن میں، نور جگمگایا آمنہ کی۔ বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহ হদ্দে, منها خلقناكم وفيها نعيدكم ومنها نخرجكم تارة أخرى। বুঝো বাজি। যেড়েত্তুন আইস্যো এড়ে যন গই ফরিবো। এতাল্লাই চিন্তা গরি যঅ গই, এইল্লে মাঝে মাঝে, মাঝে মাঝে এইল্লে সুন্নি মাহফিলত গেলি ইমান তাজা অই যাইবো গই। কি অই যাইবো? হঅ না বা। আর ওয়াবি অলে এড়ে গেলে মরি যাইবো। ঠিক না বেঠিক? কারণ ইতারা শুধু হইবো দে, রোজা রাখো, নামাজ ফরো, রোজা রাখো, নামাজ ফরো, ঘন ঘন ফিতরা জাকাত দঅ। আহা। ঠিক না? হ্যাঁ? ঠিক না? কিন্তু আঁরা সুন্নি মাহফিলত আইলি, এড়ে কি হইবো? এড়ে কি হঅ দে? প্রেম খেলা, ইশকের মামেলা। সুবহানাল্লাহ হঅ না। প্রেম খেলা, ইশকের মামেলা। দেখো না? এডে শিখি ফেলি তো। আল্লাহ কবুল গরক, আমিন হঅ। এডে অইলদে এশকের মামলা, কিয়র মামলা? এডে প্রেমর খেলা চলে দে। কিয়র খেলা? আবার অইবে ন? ইতারা লাতিয়া গরে দিবে ন? ওয়াবি যত মাদ্রাসা আছে, ধরা হার না নহার? এই জান্নাত মাতে দিয়ে। গুরা গুরা ফোয়া হদুর বরবাদ গরি দে ইতারা। ইবে ন আবার। এডে তে, এডে এশকের নবীর প্রেম চলে দে, কি চলে দে? এডে কি চল? ওয়াইসুল করনীর প্রেম চলে দে বা? কি চলে দে? এডে তে আঁই প্রেম চলে দে বিমান চলার। কি চলে? কি চলে? হ্যাঁ, না। ইয়া, ডিস্টার্ব। সালাতুন ইয়া কি হইতাম যাইরাম দিয়া? ঠিক আছে না? এডে কি চলে দে? নবীর প্রেম হঅ না, কিয়র প্রেম? কিয়র প্রেম? কিয়র প্রেম? আহা, কেন প্রেম অলা? ওই তো নূর গিয়া আইলে কি দে, না তুমি হইলে তো বা কঅ না। ওই তো গিয়া, এটার নাম কি? নূর সাজ্জাদ? না তো বলে কি দে? এই, কলিজা গান মদিনাত লাখিয়াইতো চাই, কলিজা গান মদিনাত। রে মদিনাওয়ালার দেশত আশেকি যখন যায়, মদিনাওয়ালার দেশত। আঁর ফিছর ভাই এলাকা বড় গরি হঅ না বাজি। বুঝতে লাইগ্গো না, বুঝতে লাইগ্গো না? আত তুলি হঅ, মদিনার পতাকা বানাই হঅ। আরে মদিনাওয়ালার দেশত আছে, আল্লাহ লামাই আজিয়ে, আজিয়ে আত লাগো। আরে মদিনাওয়ালার দেশত আশেকি যখন যায়, কলিজা গান মদিনাত রাখিয়াইতো চাই, কলিজা গান, এই, কলিজা গান আরে হইত ন ফারে তারও যারা আছিলি মদিনাত, মদিনা চাই আহিল নাকি চাই আহিল জান্নাত। ঠিক না বেঠিক? মদিনা যাইলে না হইত ফারিবা এডে আসলে কি আছে? আরে আমার ভাইরা, মদিনাটা তো আসলে জান্নাত। বড় করে বলেন না সুবহানাল্লাহ। যেখানে জান্নাতের মালিক শুয়ে আছে, যেখানে মুস্তাফা শুয়ে আছে, সেখানে কি আর জান্নাত লাগবে? জোরে বলেন না, সেখানে জান্নাত লাগবে? আরে মদিনার অলিতে গলিতে আমার মুস্তাফার খুশবু বের হচ্ছে, বড় করে বলেন সুবহানাল্লাহ। আল্লাহু আকবার। মদিনার অলি গলি, মদিনার অলি গলি কত যে সুন্দর, মদিনার অলি গলি কত যে সুন্দর। ওরে মদিনার খুশবু যেন, মদিনার খুশবু যেন লাগে মেশকে আম্বর, লাগে মেশকে আম্বর। মদিনার অলি গলি কত যে সুন্দর, মদিনার অলি গলি কত যে সুন্দর। মদিনার খুশবু যেন, মদিনার খুশবু যেন লাগে মেশকে আম্বর, লাগে মেশকে আম্বর। মদিনার অলি গলি কত যে সুন্দর। বড় গরি হঅ না সুবহানাল্লাহ। আরেক্কান বড় গরি হঅ না বাজি। আল্লায় কবুল গরক। আরেক্কান বড় গরি হঅ না। একবার অইলেও মদিনা যাইবার তৌফিক দান গরক। অবা, যাইলে হইত ফারিবা দে। যাইলে তই বুঝিবা দে। দুনিয়ার ধন সম্পদ, ধন দৌলত বিয়াগ্গিন ফেলাই একবার অইলেও এক্কানা মদিনা যঅ না। একবার অইলেও মদিনা শরীফ যাই ঘুরি আইয়ো গই। বইনফুত, মজা হডে আছে, এত্তে হইত ফারিবা, ঠিক না বেঠিক? मदीना न देखा तो कुछ भी न देखा, मदीना न देखा तो कुछ भी न देखा, मोहम्मद का रोज़ा है जन्नत का नक्शा। সালাত ইয়া। বড় গরি হঅ না সুবহানাল্লাহ। আরেক্কা ডঁর গরি হঅ না বাজি। তইলে কি হইতাম চাইলাম দে, কবরর আজাব সত্য, কবরর আজাব সত্য। কেয়ামতর ময়দানত ইয়ান হইয়েরে শেষ গরি দির, রাইত বেশি অই গিয়ে। ফথম বক্তা ইয়ান ন আইয়ের দে, বই লইয়ে দে বাজি ইবা চাক্কুরি। তাই আল্লাহ কবুল গরক, আমিন হঅ। আরেক্কানা বড় গরি হঅ। কেয়ামতর ময়দানত আঁর মাহবুব নবী, হায়াতুন নবী, মদিনাওয়ালা নবী, আল্লাহর আরশ আজিমর নিচে সিজদাত ফরিবো। হডে ফরিবো দে? সিজদাত ফরি, রব্বি হাবলি উম্মতি হই হই হাঁদিবো দে। আল্লাহ, আঁর উম্মতরে মাফ গরি দেছ না। আল্লাহ, আঁর উম্মতরে মাফ গরি দেছ না। আদমত্তুন ঈসা রুহুল্লাহ ফইজ্জন্ত সমস্ত নবী অল চাইবো দে আল্লাহরে রাজি গরিবাল্লাই হারে? ডঁর গরি হঅ না। বেগ্গুনে চাআ দে মুনিবরে রাজি রাখিবাল্লাই, আল্লাহরে রাজি রাখিবাল্লাই। আর আঁর খুদ খুদা লা ইলাহা ইল্লাল্লাহ হঅ দে আঁই তো, বেগ্গুনে আঁরে রাজি গইত্তো চাআ দে, আর আঁই খুদায় আঁর মুস্তফারে রাজি রাইকতাম চাই। ও বন্ধুরে, কি দিলে খুশি অইবা? কি দিলে খুশি অইবা এক্কানা হঅ না বন্ধু। বন্ধুরে, তোঁয়ারে কি দি খুশি গইত্তাম? আল্লাহ, আঁরে কি দি খুশি গরন ফইত্তো ন? ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। আল্লাহ, হতক্ষণ হইল্যা হঅ দিয়া, অদে খুশি হইল্যা গরি গইজ্জো ইয়ান হঅন ফইত্তো ন। অদে হতক্ষণ খুশি লাইবো হঅ দে। খুদায় হঅ দে, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। ও বন্ধু, লই যঅ, লই যঅ, লই যঅ। হতক্ষণ লই যাইবা? অদে যেতক্ষণ খুশি ন অয় এতক্ষণ লই যঅ। যেতক্ষণ খুশি ন অয় এতক্ষণ লই যঅ। আল্লায় হঅ দে, হতক্ষণ লই যাইবা? অদে হতক্ষণ লই যাইয়ুম দে ন। জান্নাতত্তুন যেতক্ষণ ফইজ্জন্ত জাহান্নামত আঁই নবীর উগ্গুয়া উম্মত থাইবো, অতক্ষণ ফইজ্জন্ত আঁই নবী জান্নাতত ন যাইয়ুম। ডঁর গরি হঅ না। জান্নাতত ন যাইয়ুম। উম্মত ফেলাই যাইতাম ন, উম্মত ফেলাই, উম্মত ফেলাই, উম্মত ফেলাই ভুলি যাইবো না? ন যাইবো তো। উম্মতরে হনোদিন আঁর নবী ভুলতো ন। উম্মত ফেলাই আঁর নবী জান্নাতত ন যাইবো। আল্লায় হইবো দে, বন্ধু লই যঅ গই, লই যঅ গই, লই যঅ গই। তুঁই খুশি তাইলে অইয়ে। আঁত্তুন তোঁয়ারে এক্কানা সন্তুষ্টি গইত্তো মনে হদ্দে, আঁত্তুন তোঁয়ারে এক্কানা খুশি লাগতো মনে হদ্দে বন্ধু। তুঁই খুশি তাইলে আঁই ফুদত্তুন গম লাদে। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। ও কিয়ামতর ময়দানত সমস্ত নবী অল বেগ্গুনর দরবারত উম্মত অল দারা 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 যাইবো। হনকিয়া এদিনে শাফাআত গইত্তো ন, হনকিয়া সেদিনে তোঁয়ারারে ছাড়া ন দিবো। আঁর নবীর দরবারত যাইয়েরে আইয়েরে যেত্তে হইবো, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরা বড় গুনাগার নকলদা নাচিজ। ও মুনিব, ইয়া রাসূলুল্লাহ, আঁরারে এক্কানা শাফাআত গরো না। আঁর নবী হঅদে উম্মতরে বইয়ো। আজিয়া শাফাআতর মালিক ইয়ান তো আঁই নবী। বড় গরি হঅ না সুবহানাল্লাহ। মুসা আলাইহিস সালাম তোঁয়ারারে ফাটাই দি, ঈসা আলাইহিস সালাম তোঁয়ারারে ফাটাই দি, ইব্রাহিম আলাইহিস সালাম তোঁয়ারারে ফাটাই দি, আদম আলাইহিস সালাম তোঁয়ারারে ফাটাই দি, কিন্তু আঁই নবী তো ফাটাই ন ফাইজ্জুম। আর আঁই নবী অইলাম আনা খাতামুন নবী, লা নবী বাদি। বড় গরি হঅ না সুবহানাল্লাহ। আঁই নবী হনো মিক্কে তোঁয়ারারে ফাটাই ন ফারিগম। বইয়ো, আঁই তোঁয়ারারে হনো মিক্কে ফাটাইতাম ন। আজিয়া কিয়ামতর ময়দানত শাফাআত গইজ্জুম দে ইয়ান তো আঁই নবী মুস্তফা। আল্লায় হদ্দে বন্ধু, জান্নাতত হজন যাইবো, জাহান্নামত হজন যাইবো, ইন আঁই খোদায় ভালা জানি। তই খোদা তুই ভালা জানিলে আবার ইন কিল্লাই গইজ্জোস? হদ্দে ইন গইজ্জি দে, হার অন্তরত নবীর ফেম আছে, ইয়ান চাইবাল্লাই। ডঁর গরি হঅ না সুবহানাল্লাহ। ইয়া ইতারাও নবীর ফেম দেহার না ন দেহার? ইতারাও আবার জমিয়তে আহলে সুন্নত ওয়াল জামাত হঅর, ঠিক না বেঠিক? হ্যাঁ? বইনফুত, মরণর আগে লাইন ধরিবা, সোজা সোজা ঢুকিবা, আহলে সুন্নত ওয়াল জামাতর পতাকার ভিতরে। ঠিক না? ডঁর গরি হঅ, ঠিক না? মরণর আগে সোজা সোজা, মরণর আগে সোজা সোজা আইবা আস্তে আস্তে, বুঝি সুঝি আহলে সুন্নাত ওয়াল জামাতের পতাকার ভিতরে। ঠিক না বেঠিক? ডঁর গরি হঅ, ঠিক কিনা? এতাল্লাই সুন্নি অল জান দি জানে দে, ইমান দি ন জানে, ঠিক না বেঠিক? আঁরা ইমান ন বেশি, ঠিক কিনা? হ্যাঁ? ইয়া ইতারা তো, ইতারা 501 নম্বর রুমত যারা যায়, ঠিক না? ইতারা তোরা তোরা বেঁচে দে রে। ঠিক না বাজি? ইতারা যিক্কে দেয় ইক্কে, যিক্কে দেয় ইক্কে। আল্লায় বুঝিবার তৌফিক দান গরো। আরেক্কা বড় গরি হঅ, আরেক্কা ডঁর গরি হঅ চাই বাজি, শেষবারের মতো। আরেক্কা বড় গরি আমিন হঅ, আরেক্কা মহব্বত লই। আমার মনের ঘরেতে, মাশাআল্লাহ, আমার মনের ঘরেতে দো জাহানের বাদশা নবী, আহা, দো জাহানের বাদশা নবী, আমার মনের ঘরেতে রেখেছি যারে, দো জাহানের বাদশা নবী। দো জাহানের বাদশা নবী। আদি পিতা আদম যখন পরীক্ষাতে পড়ে। সুবহানাল্লাহ। মুসিবত ন? কি? মুসিবত নাই, পরীক্ষা। আরে আদি পিতা আদম যখন পরীক্ষাতে পড়ে, দয়াল নবীর উসিলাতে আল্লাহ ক্ষমা করে। ঠিক না বেঠিক? সাকারাতের বিছানাতে, সাকারাতের বিছানাতে দেখা দিও রে, দো জাহানের বাদশা নবী। হায়, দো জাহানের বাদশা নবী। বড় গরি হঅ, সুবহানাল্লাহ। আরেক্কা বড় গরি হঅ। এতাল্লা বইন ফুত, আঁর হায়াতুন নবী, কামলিওয়ালা নবী। একদিন সাহাবায়ে কেরাম লই আঁর নবী রওয়ানা দিতে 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 হদ্দুর যঅনর ফরে দেখেদ্দে কবরাইন। কি? কবরাইন, দুয়ো কবর। আঁর নবী দেখি ঠিক রসুলে পাক হায়াতুন নবী থিয়াই যঅনর উয়ারে উয়ারে সাহাবায়ে কেরাম অলরে হইল, "ও সাহাবায়ে কেরাম অল, উগ্গা হাজুর ফাতার ডেউলা লঅ, উগ্গা হাজুর গাছর ডেউলা লঅ।" হাজুর গাছর ফাতা ইবা লই, ডাগ্গা ইবা লই, আঁর নবী ভাঙ্গিয়েরে দুইয়ান গইজ্জে। হোয়ান? দুইয়ান গরি নবী দুয়ো কবরত গাড়ি দি। বড় গরি হঅ সুবহানাল্লাহ। আরেক্কানা বড় গরি হঅ। এইল্লা বইন ফুত ভাইঅল বাফঅল, এই হতা ইন, এই কবরর ভিতরে, হুজুর আইয়্যেন না? মাশাআল্লাহ, হ্যাঁ? উগ্গা বড় গরি তকবির দঅ বাজি। নারা দঅ। নারায়ে তাকবীর, নারায়ে রিসালাত। একটু মারহাবা বলেন, মোহাব্বত নিয়ে বলেন। এনে মোটামুটি হুজুরে বইয়ের স্কুলে গরিবিল্লা ফরিবেশ অইয়ে না? এনে গম লান্নি, ভালা লান্নি এক্কানা, এক্কা বড় গরি হঅ না। আল্লায় কবুল গরক, আমিন হঅ না। আজের মাহফিল কবুল গরক। হুজুর আইস্যে। আঁরা বেশিক্ষণ হুজুররে বোয়াই রাখিয়েরে ওয়াজ গরন না নিয়ান বেয়াদবি। কারণ বউত দূরত্তুন আইস্যে। আঁরা চিটাইঙ্গা ফোয়া, মেডিত ফইলে লোয়াটিঙ্গা আইস্যে। আল্লাহ কবুল গরক, আমিন হঅ। আঁই কি হইতাম চাইলাম দে, দুয়ো হতা ইয়ান হইয়েরে শেষ গরি দির। হইয়ুম না? অবা, হইয়ুম না? হইয়ুম না? আচ্ছা। আল্লাহ কবুল গরক, আমিন হঅ। না, হুজুর তো বাজি, শেষ গরি দিম না, এই দুই হতা ইয়ান, কবরর হতা ইয়ান। হ্যাঁ, এই 2 মিনিট। একটু হুজুর আবার চলে যাবে, হুজুর কালকে প্রোগ্রাম আছে। আল্লাহ কবুল করুক, আমিন বলেন। আরেকটু মহব্বত নিয়ে। হুজুর যে এসেছে, আপনারা যে খুশি হয়েছেন, এই খুশিতে এমন একটা আওয়াজ দেবেন, মারহাবার আওয়াজ, যে আওয়াজ শুনে হুজুরও খুশি হবে, আমার মদিনাওয়ালা নবীও খুশি হবে। উঁচা আওয়াজে বলি, মারহাবা। আরো জোরে বলি, মারহাবা। ইয়ান কিল্লা হই হইতারা না? ইন চিটাইঙ্গে ফোয়া। কি? চিটাইঙ্গে ফোয়া অল যে সুন্নি অল, চিটাইঙ্গে সুন্নি অল। ইন ভেজাল ছাড়া সুন্নি। কি ছাড়া? এই সব না মাতর দে। কি ছাড়া? হনো ভেজাল? এনে নর্থ বেঙ্গল, শর্ট বেঙ্গল কে যায়, কে সুন্নি ন চিনে, ওয়াবি ন চিনে তারা। ও কো কাইম বন্ধ গরো। সুন্নি ন চিনে, ওয়াবিও, ইতা এনে মোটামুটি। কি? এনে হনো পথে গড়াই গড়াই খাইতে। কিন্তু চিটাইঙ্গে সুন্নি অল ইন কি? এশকওয়ালা হন ইন কি? ইন জজবাওয়ালা, আল্লাহ কবুল গরক, আমিন হঅ না। কি হইতাম চাইলাম, বাফঅল ভাইঅল, অনুরোধ গইজ্জুম, এ হতা শেষ। আঁর নবী দুয়ো হাজুর ডেগ্গা লই, দুয়ো কবরত কি গরি দি, বড় গরি হঅ, দুয়ো কবরত ঢুকাই দি। সাহাবায়ে কেরাম অল ফুছার লইল দে, হুজুর, মামলান তো ন বুঝিলাম, কবর দুয়ো ফুরানা কবর, গলাই কিল্লা দিয়ন, এডে হাজুর ডাগ্গা দুয়ো গাড়ি কিল্লা দিয়ন? আঁর নবী হঅদ্দে, ও সাহাবায়ে কেরাম অল, এরা দুয়ো মানুষ, দুয়ো কবরত বেশাবেশি আজাবর, বেশাবেশি আজাবর। আচ্ছা, আজাবর দে ভিতরে, নবী হডে, এসো ন মাতর দে হডে, দেখে না ন দেখে? ইয়ান অইলদে এলমে গায়েবর দলিল। বড় গরি হঅ সুবহানাল্লাহ। নবী যে উঅরে ভিতরে নিচে ঢাকদি ফাঁকদি হনো সিস্টেম নাই। আঁর নবী বিয়াগ্গিন দেখের না ন দেখে? ডঁর গরি হঅ। মদিনাত্তুন এহন দেখের না ন দেখের? বিশ্বাস আছে না নাই? আত তুলি হঅ, ডান আত তুলি হঅ। নবী আঁরারে দেখের না ন দেখের? বড় গরি হঅ, মারহাবা। আঁর নবী অদুয়া কবরর ভিতরে এন ভাবে আজাব অদ্দে, এন ভাবে আজাব অদ্দে, এই দুয়ো হাজুর ঢোল গাড়ি দি দি, এই দুয়ো হাজুর ঢোল যেতগুন জিয়াতা তাইবো, এতগুন জিকির গরিবো, ইতারার কবরর আজাবান হালকা অইবো। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীর সাহাবায়ে কেরাম অল ফুছার, হুজুর, ইতারার আজাব কিল্লাই গরি অর? হদ্দে ইতারাত্তু দুইয়ান হাইচ্চুত আছিল। কি আছিল দি? দুইয়ান হাইচ্চুত মানে অভ্যাস। দুইয়ান কি? অভ্যাস। এইল্লা হাইচ্চুত এগিন বউত আঁরার যুবক যুবক ভাইয়ল অত্তু আছে, আছে না নাই? হইয়ুম না? দুইয়ান হাইচ্চুত আঁর ভাইয়ল যারা বাজারত্তুন নি মার্কেটত যায়, ঢাকদি ফাডা, ফিছদি ফাডা, ও সাম্মদি ফাডা, আঁডু ফইজ্জন্ত ফাডা, যারা তোরা ফাডা ফেন ফরস, কি? টিঁয়া দি কিনিরে যারা ফেন ফাডা ফরস, ইতারাত্তুন tight fit fan ফরর, ফস্রাব গইত্তে বড় হষ্ট অয়, ঠিক না? ঠিক না? ইতারা ফস্রাব ধইল্লে দুনিয়াদারি আর ন চায়, সেইঙ্গান টরস গরি খুলি, থিয়াইয়েরে নানা বাড়ি জু মারি দেয়, ঠিক না? মারি দে দে, ডেবাইল উজু ফরি, ফস্রাব এগিন ওয়াফেস আবার ইতার ঘরত আইয়ের নে ন আইয়ের? আইয়ের দে। আঁর নবী হদ্দে ইতার একজনর অভ্যাস অইলদে, ইতে ফস্রাব গরিবার সমত ভালা গরি ফস্রাব ন গইত্তো। ইতে ফস্রাব ইন ইতার ঘরত গইত্তো, কি গইত্তো দে? ভালা গরি ফানি খরচ ন গইত্তো। ইয়া বউত ভাইয়ল আছে দে। হ্যাঁ? ফানি খরচ গরে না? বউত জাগাত এইল্লা দেক্কি দি ফেন ফিঁদি এনে দূর মারি দিস। হাম গরি দি তো। এহন দুই চাইর ফুটা হডে ফরগি না? দুই চাইর ফুটা হডে? এই সান্না মাথা তো দুই চাইর ফুটা হডে? দুই চাইর ফুটা যেত্তে হডে ফরি গেই। এই মুহূর্তে যদি মালাকুল মউত আই যাগই দে, বন্ধু, খবরদার। ওই মুহূর্তত মালাকুল মউত যদি হাজির অয়, কলমা ফরিত ফারিবি নে? গাল্লান তো নাফাক অই গেইয়ে, শরীল্লান নাফাক অই গেইয়ে, নাফাক অবস্থায় কলমা মুখদি আইবো না? এজন আমাদের আইবো না? ন আইবো। এতাল্লাই বইন ফুত অল, ফস্রাব গরি হাজত সারি, সুন্দরভাবে ফস্রাবর হাজত সুন্দরভাবে গরি, ফানি খরচ গরিবা, ইয়ান উত্তম, ইয়ান কি? ফরিষ্কার অন্নান, পবিত্র অন্নান। ইয়া যারা এইল্লা আছে রে, আল্লাহ ইতারারে হেফাজত গরক। আর এক্কান অভ্যাস অইলদে, এই আইল্লা অভ্যাস ইবা সমাজত আছে তো, আছে না নাই? আল গীবাতু আশাদ্দু মিনাল জেনা। গীবত ইয়ান জেনাত্তুন মারাত্মক। জেনাত্তুন কি? এই আর উগ্গা অভ্যাস আছিল দি, ইতে সমাজর মাঝে একজনর হতা আর একজনরে হই দিতো। কি গইত্তো দে? ফ্যাঁচ লাগাই দিতো দে, ফ্যাঁচ, ফ্যাঁচ, ফ্যাঁচ বুঝো না? ও বাজি, একজনর হতা আর একজনরে ফোডে লাগাই হইতো, ঠিক না বেঠিক? এইল্লা এরি, যেন তো রায়হান জালাল হুজুর আইস্যে, আঁত্তু যদি হনিক্কা ফুছার লয়, হ্যাঁ? রায়হান জালাল হুজুর, ওয়াবি মৌলভী সাব কেন? আঁই যদি হই দি অয়, তোর মৌলভী সাব না? অয় না, হাম্মান অয় না? হত্তুন হষ্ট গরি আইস্যি, মন্নান বাই ন যাইবো? হ্যাঁ? এইল্লা বউত ভাই অল আছে, ইতে সিদ্দিক্কে, ইতে কুড়িপতি, মাইনষরে দান গরের, মাইনষরে কি? ইতে আঁর বদ্দাত্তুন ফুছার লইয়ে, আঁর বদ্দা হদ্দে সিদ্দিক করেছে দান গরের, যে টিয়া হামার, দূর হইতে সুদর টিয়া। কি টিয়া? সুদর টিয়া, ঘুষর টিয়া। হামার এই নিয়া, তুই মাইনষে তত টিয়া লই দিতে দূর আয়, খাই শেষ ফেলে, তুই সুদর টিয়া লই খাই দিলে। ঠিক না বেঠিক? এইল্লা সমাজত হদুন বদমাইশ আছে, আছে না নাই? আছে না নাই? একজনর হতা আরেকজনরে হঅ দে, ইতে মনে গরে দে ইয়ান বেশি ভালা হাম। ইয়ান কি? বেশি? কেন আঁই ইতারে সুন্দর গরি ফোডে লাগাইয়েরে, যাঁই জুঁই সুন্দর গরি হইলে কেন ইতে আঁরে বাবা দিবো ফাল্লা। কিন্তু তুই যে হত্ত বড় গুনাহ গইজ্জস, যিয়ান কবিরা গুনাহ, ইয়ান কি? তওবা গরন ছাড়া মাফ অইতো ন। কি গরন ছাড়া? তওবা গরন ছাড়া গুনাহ যিয়ান মাফ ন অইবো, ইয়ান তুই সাধারণ মনে গইজ্জস না। যিয়ান আল গীবাতু আশাদ্দু মিনাল জানা হদ্দে না, জানা ইয়ান কবিরা গুনাহ না, ইয়ান জানাত্তুন মারাত্মক বিলে হদ্দে। আল্লাহ বুঝিবার তৌফিক দান গরক। আবা, সিলেপ দিয়ান ফইত্তো ন না, আঁরা বুঝি দুনিয়া, হ্যাঁ? সিলেপ আঁরা দিয়ান ফইত্তো ন, আঁরা দুনিয়াদারি বুঝি। আল্লাহ কবুল গরক, আমিন হঅ। আরেক্কানা বুঝি, আরেক্কানা বড় গরি হঅ। আর আঁরারে সিলেপ দি লামান ন ফরে। সিলেপ দিয়েরে বক্তা যেগুন লামা ফরে, আঁরারে ন। আঁরা সিলেপ দি লামা দিল্লা বক্তা ন। বুঝো না? আল্লাহ কবুল গরক, আমিন হঅ। আরেক্কানা বড় গরি হ। এন হুজুরত্তু অনুমতি লই হতা ইয়ান হই দি। এতাল্লাই বাজি অল, ওই আঁই যে হইলাম কবরর আজাব ইয়ান কি? সত্য, কেয়ামতর ময়দানত রসুলে পাকর শাফাআত যদি ফাইতো চ, তইলে আল্লাহ এবং আল্লার রসুলরে ভালোবাসিবে, আল্লাহ এবং আল্লার রসুলরে মহব্বত গরিবে। এরকম মাহফিল যারা আজিয়া সাজাইয়্যে, বিশেষ গরি আঁর ভাই অল যারা তারা হষ্ট বিষ্ট গইজ্জে মাহফিল সাজাইয়্যে, আল্লাহ বেগ্গুনরে কবুল গরক। আঁল্লাই এক্কানা দোয়া গরিবে, এক্কানা বড় গরি হঅ না। আঁল্লাই দোয়া গরিবেন না? আঁর হতাবার্তা যদি ভুল ত্রুটি অই থাকে, তইলে আল্লার ওয়াস্তে এক্কানা মাফ গরি দিবেন। আল্লার ওয়াস্তে এক্কানা কি গরি দিবেন? মাফ গরি দিবেন না? ہمیں مسجد نبوی کے دیکھیں گے میناروں کو، دیکھیں گے میناروں کو، اور گنبد خضرا کے پرنور نظارہ کو، پرنور نظارہ کو، ہم جا کے مدینے پر واپس نہیں آئے، ہم جا کے مدینے پر واپس نہیں آئے۔ السلام عليكم ورحمة الله تعالى وبركاته.